อันที่เฮาอัน การสวดมนต์ ภาษาบ้านเฮาว่าเนาะ การสาธยายธรรม คือการทรงคำสอนของพุทธเจ้า ทรงจำ จดจำ เข้าใจ รู้ซึ้งถึงความหมาย รู้ความหมาย แล้วก็ที่เฮาสวดนั่น ถ้าเฮาตั้งใจ เต็มใจ บริสุทธิ์ใจ ในการที่สาธยายคำสอนของพุทธเจ้า นี่มีอานิสงส์มากเด้ จักก็ล่ะ ที่ว่าเป็นหยังคือว่าให้ตั้งใจ ให้เคารพธรรมเด้อ เคารพเสียงธรรมเด้อ ทั้งหลายเหล่านั้นล้วนแล้วแต่ได้จุดประกายออกมาจากพุทธเจ้าทั้งนั้นเด้ อย่างเช่น พระอานนท์เคยแสดงคุณของพระพุทธเจ้า ว่าพระศาสดา พระตถาคตเจ้านี่ แสดงธรรมได้ละเอียดสุขุมคัมภีรภาพ เรียกว่าไพเราะทั้งเบื้องต้น ทั้งท่ามกลาง และถึงที่สุดนั้นด้วย พระพุทธเจ้ายังบอกว่า อานนท์ เธอได้กล่าวความจริงใจ ความบริสุทธิ์ใจ การกล่าวคำนี้เป็นการกล่าวโดยออกจากความบริสุทธิ์ใจของอานนท์นะ แม้อานนท์นี่เกิดบ่เกินอีกเจ็ดชาติ แต่ว่าอานนท์บ่ได้รับอานิสงส์นั้น เพราะว่าหยัง เพราะว่าอานนท์นี่สิได้บรรลุอรหันตผลในชาติปัจจุบัน นี่คือการกล่าวแสดงคุณของพุทธเจ้า ถึงคุณของพุทธเจ้า ในข้อความหนึ่ง อการวัตตาสูตรนี่ เกิดขึ้นเพราะว่าหยัง เกิดขึ้นเพราะว่าพระสารีบุตรเป็นผู้อาราธนาให้พุทธเจ้าเฮาแสดงว่า ในการต่อไปข้างหน้า คนทั้งหลายที่ทุศีลและด้อยปัญญามาก ที่ทำความผิดหลายอะไรอย่าง มีบทธรรมบทใดที่มีอานิสงส์มาก มีคุณมาก และบุคคลผู้ใดที่ท่องบนสาธยายถึงคุณพระศาสดา แล้วมีอานิสงส์มาก ป้องกันอบายภูมิให้กับมนุษย์ทั้งหลายเหล่านา ในการข้างหน้าได้ มีอยู่บ่พระเจ้าข้า พุทธเจ้าก็เลยแสดงอาการวัตตาสูตร บุคคลใดทรงจำบอกกล่าว ด้วยความเคารพนอบน้อม ตั้งใจด้วยความบริสุทธิ์ใจ ฟังดีๆ คำว่าด้วยความบริสุทธิ์ใจเด้ เฮาบ่ได้กล่าวไปตามเขา เข้าใจบ่ล่ะ เฮาบ่ได้สวดเพื่อว่าสิให้มันเด่นมันดังกว่าเขา สวดเพราะว่าทำตามบุคคลผู้อื่น แต่เฮาสวดเพราะว่ามีความเคารพยินดีกระทำตามด้วยความนับถืออย่างยิ่ง แล้วก็สวดด้วยความลึกซึ้งและบริสุทธิ์ใจของเฮาเอง บุคคลผู้กระทำได้เช่นนี้นั่นนะ มีอานิสงส์ 36 กัป ได้เกิดเป็นพระอินทร์นะ 36 กัป เข้าใจโลด เป็นพระอินทร์ เขาจะเป็นผู้ไปเกิดอยู่ในพระอินทร์นั่นน่ะ 36 กัป เป็นจักรพรรดิอีก 36 กัป แล้วเป็นมหากษัตริย์ของเมืองต่างๆ อีก 36 กัป 36 3 เป็น 108 เข้าใจบ่ล่ะ ได้เป็นแต่แนวดีๆ อยากบอก นี่แหละจึงบอกว่า เวลาเฮามาทำวัตรสวดมนต์เฮานี่ ตั้งใจ เต็มใจ บริสุทธิ์ใจ อย่าเฮ็ดเล่น อย่าเฮ็ดเล่นนะ ที่บอกแต่ละคน แต่ละคนไว้ อย่าเฮ็ดเล่นเด้อ บ่แม่นอานิสงส์น้อยๆ เด้ ตั้งใจ เต็มใจ บริสุทธิ์ใจ ด้วยความเคารพนับถือ ลึกซึ้ง เห็นคุณ จักว่าเห็นคุณ คุณของเพิ่นนั่นแหละ และนี่คืออานิสงส์ของการสาธยายธรรมอันเป็นอาการวัตตาสูตร แสดงที่นั่นแหละ ราชคฤห์ก็แสดงว่าเลิศสะคึก เพิ่นสิแสดงธรรมบทนี้อยู่สามครั้ง หมายถึงเนี่ย แล้วก็บอกอานิสงส์ไว้พร้อม ถึงเขาจะทำบาปทำกรรมไปมั่งนะ แต่บุคคลผู้ใดระลึกถึงอาการวัตสูตร คำว่าอาการวัตสูตรนะก็การบำเพ็ญเพียรของพระพุทธเจ้าทุกๆ พระองค์ตั้งแต่แรกเริ่มต้น แรกเริ่มต้น ความเป็นมา บุคคลผู้จักสำเร็จโพธิญาณหรือสัพพัญญุตญาณนั่นเอง เริ่มต้นตั้งแต่เป็นพระโพธิสัตว์อยู่พุ้นละ แสดงคุณอันนี้ จึงมีอานิสงส์มาก อย่างพระสวด จึงเขาพิมพ์อานิสงส์ลงอยู่ดอก ในเล่มเก่าเฮาบ่ได้พิมพ์อานิสงส์ เฮาสิบอกอานิสงส์อยู่ แล้วจั่งว่าให้ทุกคนตั้งใจและเต็มใจ แม้นเฮาสิบ่บรรลุในชาตินี้ก็ซ่าง แต่ว่าเฮาก็เฮ็ดปัจจุบันชาตินี้ ขณะนี้ให้ดีที่สุด อย่างตั้งใจ อย่างเต็มใจ และบริสุทธิ์ใจ บ่แม่นว่ามานำหมู่เขา จักยามใดสิจบดอก โอ้ย ซะมันโดน ซะมันยาว ซะมันยืดเยื้อ บ่แม่นแบบนั้นเด้ นั่นแหละ มันก็ได้อยู่นิดๆหน่อยๆนะ บ่คือคนที่ตั้งใจเต็มใจและบริสุทธิ์ใจที่จะกล่าวคำและสาธยายแสดงคุณอานิสงส์ตั้งแต่เพิ่นเสวยชาติเป็นโพธิสัตว์ เสวยชาติ ตั้งแต่เพิ่นเริ่มตั้งปรารถนาปณิธาน ตั้งปรารถนาปณิธานจนลงเสด็จเข้าสู่คันธโปธร คัพภทิติ เห็นบ่ จนว่าออกมาบำเพ็ญจนถึงตรัสรู้แหละ ตัวละ ต้องบอกว่ามันมีอานิสงส์มากอยู่เด้อ บ่แม่นธรรมดา เพียงแต่เฮาบ่ทันได้เว้าขึ้น บ่ทันได้ปากขึ้น แต่ว่าทุกคน หรือบางมื้อนี่นะ เฮาสิ เย เกจิ พุทธัง สรณัง คตาเส นะ เต คมิสสันติ อปายภูมิง ปหายะ มานุสสัง เตหัง เทวกายัง ปริปุเรสสันตาติ นี่ นี่หมู่เทวดาทั้งหลาย เขาเว้าอันนี้ บุคคลผู้ใดถือเอาแล้วซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่ง ย่อมเป็นผู้ห่างไกล เห็นว่าห่างไกล ตัดขาดแล้ว หมายถึงห่างไกล ตัดขาดแล้วจากอบายภูมิ นี่หมายถึงคนที่ถือเอาเฉพาะพระรัตนตรัยเด้ ป้องกันอบายภูมิเด้ คือบ่มีผีสางนางไม้เทวดา บ่เชื่อฤกษ์งามยามดี บ่เชื่อผีสางนางไม้เทวดา บ่เชื่อพญานาคพญาครุฑ บ่เชื่ออิหยังเลย แต่ว่าถือเอาคำสอนพระพุทธเจ้าเป็นที่พึ่ง เดินตามธรรมมั่ง ได้มั่งบ่ได้มั่ง แต่ว่าจิตใจเนี่ยบ่เคยไปโหยหาว่าให้สิ่งศักดิ์สิทธิ์อันนั้นอันนี้ มาดลบันดาลให้เจ้าของพ้นจากทุกข์แบบนั้นแบบนี้นะ เข้าใจบ่ล่ะ เนี่ย เราเป็นผู้ห่างไกลแล้วจากอบายภูมิ หรือตัดขาดแล้วนั่นแหละ ปหายะนี่แปลว่าฆ่า ปหานก็แปลว่าฆ่านั่นแหละ ตัดขาดนั่นแหละ นั่นแหละ ปหายะ แปลว่าจั่งซั้น จั่งว่ามันมีอานิสงส์มาก เพราะธรรมะที่พระพุทธเจ้าเฮาแสดงไว้ ล้วนแล้วแต่มีผู้บรรลุธรรมทุกบท บ่ว่าสิเป็นพระปริตร เข้าใจบ่ล่ะ พระปริตรนี่ บรรลุธรรม เพิ่นแสดงอยู่หม่องใดก็ซ่าง มีผู้บรรลุธรรมเด้ คำกล่าวใดที่ไม่เกิดประโยชน์ คำกล่าวใดที่ไม่มีผู้บรรลุมรรคผลนี่ ไม่มี เห็นบ่ล่ะ คำว่าพุทธเจ้านี่ ล้วนแล้วแต่เป็นสัจจะ คือความจริงตลอดเลย แล้วก็เป็นสัจจะอันบริสุทธิ์ด้วยบริสุทธิ์ จักสิว่าจั่งใดอีก นั่นล่ะจั่งว่าอย่าเฮ็ดเล่น แต่ละคนให้ตั้งใจ ตั้งใจ เต็มใจ เคารพนอบน้อมลงไปในธรรมที่พระองค์แสดงนั่นแหละ จึงบอกว่าเฮาบ่ได้ไหว้คือไผ เฮาไหว้ด้วยความบริสุทธิ์ใจ เฮาบ่ได้เคารพกราบไหว้ลักษณะว่า มีคนพาเฮ็ดก็เลยเฮ็ด บ่แม่นแบบนั้น เต็มใจ ตั้งใจนะ แม้นการสวดมนต์สาธยายที่พวกเฮาพากันทำวัตรซุมื้อซุมื้อนี่ก็ซ่าง เฮาก็ตั้งใจและเต็มใจและบริสุทธิ์ใจนะ เปล่งเสียงออกได้เท่าใดก็เปล่งออกไปด้วยความตั้งใจและเต็มใจ บริสุทธิ์ใจ นั่นแหละ อานิสงส์มาก ที่เบิ่งแต่ว่าพระอานนท์กล่าวแค่กล่าวว่าอันนั้น พุทธเจ้าก็ยังบอกว่า พระอานนท์นี่สิได้ แม้คำกล่าวเพียงแค่นี้นั่น บ่แม่นแค่นี้ติ เพิ่นว่า สิได้เกิดเป็นพระอินทร์มั่ง เห็นบ่ล่ะ แล้วสิได้อรหันตผลไม่เกินอีกเจ็ดชาติ แต่ว่าอานนท์จักไม่ได้รับอานิสงส์อันนั้นดอกนะ เพราะอานนท์จะได้ปรินิพพานในชาตินี้ นั่น จั่งซั้นแล้ว แล้วคำกล่าวใดก็แล้วแต่ที่เฮาสรรเสริญคุณของพระพุทธเจ้า อย่าลืมว่ากล่าวสรรเสริญคุณของพระพุทธเจ้าด้วยความเต็มใจบริสุทธิ์ใจเด้ ออกจากความบริสุทธิ์ใจจริงๆเด้ บ่แม่นเว้าโดยปาก อย่างอิติปิโสภะคะวา อะระหังสัมมานี่ เว้าไปแต่ปาก แต่ว่าใจเฮาบ่น้อมแหม เอิ้นว่าบ่บริสุทธิ์ใจ ให้ออกด้วยความเคารพนอบน้อมอย่างจริงๆเลยล่ะ ออกด้วยความบริสุทธิ์ใจจริงๆนี่นะ เฮาสวดมนต์เฮาบ่ได้สวดแบบว่าเขาพาสวดบทนี้ บ่แม่น เฮารู้ความหมายลึกซึ้งยิ่งกว่านั้นอีก เพราะว่าคำกล่าวใด ที่บ่มีผู้บรรลุมรรคผลของพุทธเจ้า เวลาแสดงธรรมบ่มีเลยเด้ บ่มีเลยนะครับ หรือเพิ่นสิแสดงอันโมรปริตร มีผู้บรรลุธรรมมรรคผลบักหลายพุ้นเด้นั่นน่ะ ภิกษุเพิ่นกล่าวคำในธรรมสภานั่นแหละ ภิกษุเพิ่นว่า น่าอัศจรรย์จริงเนาะ เว้าเรื่องนั้นเรื่องนี้ บัดนี้พุทธเจ้าก็เลยเว้าอดีตชาติของเพิ่นเอง คิดเบิ่งขนาดเป็นนกยูง ระลึกนึกถึง เรียกว่าใส่สัจจะ สัจจะนี่คือความจริง คือความบริสุทธิ์ใจจริงๆ เด้ บ่แม่นสัจจะแบบคนเอามาตั๋วกันแบบนี้เด้ ด้วยความบริสุทธิ์ใจ ด้วยออกจากบริสุทธิ์ใจนี่นะ ฮู้จักบ่ ฮู้จักบริสุทธิ์บ่ โอ้ย เป็นตาสูนคือหยังนี่เด้ ยังบ่ได้เฮ็ดเล่น ยังบ่ได้มาเปิดโทรศัพท์ใส่นี่ กูสูนขึ้นโลด เข้าใจบ่ล่ะ เฮามันน้อมลงไป เข้าใจบ่นี่ เฮามันน้อม เฮายินดีกระทำตามแบบเคารพนับถือแบบสุดใจของเฮาเองน่ะนะ ผู้ใดมาปิ๊งแป่งขึ้น ปิ๊งแป่งหาพ่อหาแม่มึงโลดเด้ เนาะ มันวิเศษอีหยังปานนั้น หรือมันเกิดมาเท่าใดชาติแล้วมันบ่ได้เห็นคุณค่าของธรรมะ ส่ำพ่อมึงบ่ได้อีหยังล่ะนะ มันอยากด่าไปจังซี่โลดเด้ โคตรพ่อโคตรแม่มึงแล้วแต่สิไผสิเฒ่าส่ำใดเด้เนาะ ภาษาหัวหงอก อีหลีนี่แหละ นั่นแหละ จั่งว่าเคารพธรรม ทุกอย่างก็คือธรรมนั่นแหละ เวลาเฮาสวดมนต์ให้ออกจากความบริสุทธิ์ใจ เฮาบ่ได้กล่าวเล่นๆ เด้ พุทธังสรณังคัจฉามิ นี่ ข้าพเจ้าขอถึงพระพุทธเจ้านี่ ว่าเป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นของข้าพเจ้าไม่มีเด้ ความหมายเฮานั่นนะ ธัมมังสรณังคัจฉามิ สังฆังก็คือกัน เห็นบ่ เฮาบ่ได้ไปสนใจกับอื่นๆ เด้ เวลาเว้าพระอินทร์กูก็ด่าเด้ กูบ่สะออนเด้นะ จั่งซั้นแหล้ว พระอินทร์พระพรหม พรหมก็พวกบ่มีสมองก็เยอะแยะ เห็นบ่ล่ะ มันสิจักแม่มันหยังบ่ซั้นสิว่าบ่ จั่งซั้นแหละ ต่างกันเด้ จึงบอกว่าทุกคนตั้งใจ จั่งบทอาการวัตตาสูตร มีอานิสงส์ถึง 36 กัป แต่ละอันเด้นี่ มันสิทดลงมา สิได้เป็นพระอินทร์ 36 กัป จักรพรรดิอีก 36 แล้วก็มาเป็นอันเจ้าประเทศราช เป็นมหากษัตริย์ในประเทศต่างๆ นั่นละ อีก 36 36 3 เป็น 108 มึงดูมันยาวขนาดนั้น กูบ่ถามแม่งดอกว่า ไปก่อน จักว่าล่ะ จั่งซั้นแหล้ว เพิ่นเว้าคุณขนาดนั้นนี่ มลปริตรนี่เนาะ พุทธเจ้าแสดงธรรมไป แสดงธรรมไปนี่ หมู่ภิกษุทั้งหลายนั่งอยู่ในหั่น บรรลุธรรม เห็นบ่ มันมาสำคัญตอนนี้ นกยูงก่อนสิออกหากิน นี่ฟัง นกยูงก่อนสิออกหากินนี่ บินขึ้นไปเทิงยอดยางปลายไม้ จักสิยอดหยังละ นะ ขึ้นเทิงปลายไม้แล้วก็ อันที่เขาฮ้องแง้วแง้วแง้วนั่นแหละ นั่นน่ะคือทำความเคารพนอบน้อมพระพุทธเจ้าเด้นั่น นี่ที่ว่ามี นมัตถุพุทธานัง ขอความเคารพนอบน้อมเนี่ยของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ นี่ นมัตถุโพธิญา เนี่ย ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้ของพระผู้มีพระภาคเจ้าทุกพระองค์ เนี่ย นะโมวิมุตตานัง เนี่ย ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความบริสุทธิ์หลุดพ้น หมายถึงพระนิพพานนั่นแหละ นะโมวิมุตติญาณ เนี่ย ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ เข้าใจบ่ล่ะ เนี่ย แล้วก็จั่งออกหากิน ซุมื้อเช้า ยามมื้อแลงก็ว่าคือกัน นั่นแหละ อุเทตยัญจักขุมาเอกราชา นี่คือหมายถึงยามมื้อเช้า อเปตยัญจักขุมา นี่ยามมื้อแลง ก่อนสินอน ยามมื้อเช้าหันหน้าไปทางทิศตะวันออก บัดสินอนก็หันหน้าไปทางทิศตะวันตก แล้วก็เว้าเนี่ย อเปตยัญจักขุมาเอกราชา หริสวโน ปฏิเวภาโส ตังตังนมัสสามิ เนี่ยนะ นั่นแหละ พากันไปท่องเอา อันนั้นมันเป็นเรื่องราวที่เพิ่นเว้ามา แต่ว่าหัวใจสำคัญมันอยู่ที่นี่ อยู่ที่นมัตถุพุทธานัง นมัตถุโพธิญา ที่เขาหลายๆ คนบอกว่าอันปุถุชนเป็นคนแต่งเนาะ ก็แม่น ก็กูนี่ล่ะเป็นผู้ว่า กูปุถุชนอยู่แล้ว กูชนดะอยู่แล้ว ไม่ใช่คำกล่าวพุทธเจ้าว่าซั่น มีมาพุทธเจ้าทุกพระองค์ทุกด้วยซ้ำไป สิบอกให้ ทุกพระองค์ สิบอกให้เด้อ นั่นแหละ หลายๆ อย่าง การกล่าวสรรเสริญคุณของพระพุทธเจ้า แม้คำภาวนาว่าพุทโธ ป้องกันนรกได้ ผู้ใดตายด้วยพุทโธมันสิไปไสเดี๋ยวนี้ เข้าใจบ่ล่ะ นั่นแหละจิตสุดท้ายตายด้วยพุทโธ เนี่ย มันบ่ได้ไปเด้อบายภูมิ นรกบ่ได้ไป ไฟบ่ไหม้ เปรตบ่ได้เป็น เดรัจฉานบ่มี บ่มีในกำเนิด ตายด้วยพุทโธ พุทโธ พุทโธ ตายพุ้นละ ผู้ใดตายด้วยพุทโธ ดาวดึงส์เป็นเบื้องต้น ธรรมดาบ่ เนี่ย นึกถึง เห็นบ่ จั่งซี้ตั๊ว นั่นแหละ อย่าแย่งหลาย อันภาษา พกจ. นี่ก็เลย พุทโธมีมาแต่สมัยใด ถ้าสิหาในบันทึกหลักฐานก็เบิ่งในสุเมธาดาบสเด้อซั่น แม่นบ่ล่ะ พระพุทธเจ้าทีปังกรเป็นผู้พุทธทำนาย รัฐพยากรณ์กับสุเมธาดาบส ว่าผู้นี้จะได้เป็นพุทธเจ้าแน่นอน เห็น อีก 91 กัปต่อจากนี้ไปนี่ เบิ่งเพิ่น เวลาเพิ่นนั่นขนพองสยองเกล้า เหาะขึ้นไปสู่อากาศ พุทโธ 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 ไปเรื่อย เห็นบ่ล่ะ จั่งซั่นตั๊ว นั่นแหละ ว่าแต่ละคน แต่ละคน ให้มั่นใจในตัวเองนะ พุทโธเป็นกิริยาของพระอรหันต์ หรือของใจ จักว่าล่ะ ใจของเฮาบ่ได้คิดไปถึงบุคคลสัตว์สิ่งของ ใจเฮาคิดถึงพระพุทโธ พุทโธบ่ฮักไผ พุทโธบ่ซังไผ จักบ่ล่ะ นั่นแหละ ว่าเอาโลด ในพุทธานุสตินะ บ่จำเป็นต้องว่าต้องเป็นคำเว้าของพุทธเจ้าดอก แม้นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ ก็บ่แม่นคำเว้าของพุทธเจ้าเด้ มหาพรหมกล่าวว่านะโมตัสสะนี่มาจากคำว่านะโมเตปุริสาชัญญะ พวกผองข้าผู้เจ้าทั้งหลาย ขอถือเอาพระมหาบุรุษ ผู้มีชัยชนะว่าเป็นที่พึ่งอันประเสริฐ เนี่ย ก็เลยขึ้นเป็นนะโม พระอินทร์มาก็ตัสสะ เห็นบ่ล่ะ อีกพวกหนึ่งมาก็ว่าภะคะวะโต อีกพวกหนึ่งมาอะระหะโต อีกพวกหนึ่งมาก็ว่าสัมมาสัมพุทธัสสะ มันห้าพวก มันได้ซื่อว่าจะเป็นคำว่านะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะได้ ล้วนแล้วแต่ถือเอาพวกละเล็กละน้อยหนึ่งเด้ มีแต่หมู่เทพเทวดาอินทร์พรหมทั้งเบิดเด้นั่น ที่ว่านะโมนี่ก็อีกผู้หนึ่งว่า เห็นบ่ นะโมพระพรหมว่า ตัสสะพระอินทร์ว่า ภะคะวะโตอินทกะว่า หยังละ อะระหะโตสัมมาสัมพุทธัสสะก็อีกพวกหนึ่งว่าหั่นนะ มีแต่ผู้เป็นใหญ่เบิดนั่นแหละ เทวทูตทั้งสี่นั่นแหละ มาเว้าผู้ละคำละคำละคำแน่ ผู้นี้เขาได้เป็นเทวดาเพราะว่านะโม ผู้นี้ได้เป็นพรหมเพราะว่าตัสสะ ผู้นี้ได้เป็นนี่เพราะว่าภะคะวะโต ผู้นี้ได้เป็นนี่ เป็นนี่ เป็นนี่ เพราะว่าอะระหะโต เพราะว่าสัมมาสัมพุทธัสสะ นี่ แต่มีอานิสงส์มากหรือบ่มากก็ดี ปฏิบัติธรรม ทำทาน หรือหยังก็แล้วแต่ แต่ยังดูถูกคนอยู่นั่นน่ะ มึงสิไปไส ในเมื่อมึงบ่บริสุทธิ์ใจนั่นน่ะ ของเฮามันออกจากความบริสุทธิ์ใจ น้อมจริงๆ นะ น้อมจริงๆ เงินธรรมดา จั่งว่ามี บาดนี้ บุคคลเด้อ บาดนี้ บุคคลแม้นสวด แม้นสาธยายไม่ได้ หมายถึงอกาลวัตตาสูตร นี่สิเว้าตามอกาลวัตตาสูตร แม้นสวดแม้นสาธยายไม่ได้ แต่ตั้งจิตนอบน้อมตั้งใจฟัง เขาบุคคลทั้งหลายเหล่านั้นยังได้เกิดเป็นพระอินทร์ถึง 36 กัป เข้าใจบ่ แต่ว่าบ่ได้เป็นจักรพรรดิ 36 กัป นี่แค่ตั้งใจฟังเด้นี่ บริสุทธิ์แหม บริสุทธิ์ตั้งใจฟังแหม สวดบ่ได้ จักบ่ล่ะ แล้วก็มีพระสารีบุตร เพิ่นเล็งเห็นข้างหน้า เลยว่ามีอันใดที่เป็นที่พึ่งที่ระลึกถึงพระผู้มีพระภาคเจ้าว่ามีอานุภาพมาก มีอานุภาพแผ่ขยายไปไกล ที่ป้องกันอบายภูมิได้พระเจ้าข้านี่ ตอนนั้นก็มีพระสารีบุตร พระโมคคัลลา พระอนุรุทธะ เห็นบ่นะ นี่พยาน พยานบุคคลนี่ มีพระอานนท์ เห็นบ่นี่ แต่ว่าผู้ถามน่ะเป็นผู้มีปัญญาถามบัดนี้ คือพระสารีบุตรเป็นผู้ถามมันนะ เพิ่นก็เลยบอกนี่ มีอานิสงส์ มีอานุภาพแผ่ไปไกล เท่าใดมันเท่าใดล่ะ ถ้าจะว่าแผ่ไปไกล ได้เป็นพระอินทร์เท่านี้ เห็นบ่ 36 กัปแล้ว กูบ่อยู่แล้ว กูก็ไปแต่กัปแรกพู้นแหล้ว เนาะ แล้วก็มาจักรพรรดิอีก แต่ยุคจักรพรรดิที่บ่มีพระพุทธเจ้า นั่นแหละ แล้วก็มาเป็นเจ้าฟ้ามหากษัตริย์ของประเทศต่างๆ อีก เกิดต่อกันเลย เห็นไหม อาจจะพบพระพุทธเจ้าอันนี้ น่า เห็นบ่ล่ะ ต่างกันเด้ จั่งว่าทุกคนนั่นให้ตั้งใจสวดด้วยความเต็มใจ ถ้าสิพูดถึงอดีตกาลเก่าก่อนนั่นน่ะ พระสารีบุตรปรารถนาในความเป็นพระสาวกเบื้องขวานี่ เป็นผู้เลิศทางปัญญา ก็ปรารถนามาแต่สมัยพระพุทธเจ้า ปทุมมุตตรสัมมาสัมพุทธเจ้า ไปขอข้อ พุทธเจ้านั่นทำนายว่าอันผู้นี้ พระสุมาณะผู้นี้ หมายถึงสาวกเพิ่นนั่นน่ะ พระสุรภีนี่ บ่แม่นสุ สุรภีนี่ เป็นผู้เลิศด้วยปัญญา ก็เลยถาม เลยปึงขึ้นใส่เลยว่า กูอยากเป็นแบบนี้เด้ นั่น ก็เลยไปถามข้อวัตรว่าเฮ็ดจั่งใด เนี่ย พระพุทธเจ้าก็บอกให้เคารพนอบน้อมในพระสัทธรรม เข้าใจธรรมะลึกซึ้งด้วยความบริสุทธิ์ใจ และก็มีความปรารถนาหวังดีที่จะเผยแผ่ธรรมะ นี่ แล้วเพิ่นก็เลยศึกษาธรรมะ เข้าใจบ่ล่ะ เพิ่นศึกษาธรรมะโดยความเข้าใจแล้ว เพิ่นเห็นคุณค่าด้วยความบริสุทธิ์ใจของเพิ่น ด้วยความหมายอย่างดี รู้แจ้งแทงตลอดด้วยความหมาย เข้าใจบ่ล่ะ เข้าใจความหมายลึกซึ้ง แต่ว่าอยากให้ผู้อื่นฮู้นำเด้บัดนี้ เพิ่นก็เลย ส่วนมากนั่นน่ะ เพิ่นสิเฮ็ดพระไตรปิฎกแจก เข้าใจบ่ล่ะ บ่แม่นแจกแบบว่าเขาว่าเด้ สิบอกให้เด้อ ซุมื้อนี่บ่ได้รู้ลึกซึ้งอิหยังเลย แต่ว่ากูไปซื้อมาโลด เข้าใจบ่ล่ะ กูซื้อมาโลด พระไตรปิฎกนี่กูไปซื้อมาโลด กูแจก แล้วเข้าใจว่าตัวเองสร้างบุญบารมีหลาย เห็นบ่ ที่เขา คือเขามาถามนั่นน่ะ ผมสร้างวัดสร้างวานี่ 20-30 วัด สร้างพระไตรปิฎกนี่ 20 วัดนะ สร้างพระไตรปิฎกมาแล้ว 20 วัด ผมได้บุญบ่ บ่ เฮาตอบตรงอยู่แล้ว บริสุทธิ์เนาะ รู้จักบ่ล่ะ เจ้าเฮ็ดเพื่อหยัง เอาวะ ก็เพื่ออยากได้บุญนั่นแหล้ว นั่น เห็นบ่ล่ะ มันสิได้บุญมาทางใด ถ้าอยากได้บุญ รู้จักบ่ล่ะ มันสิไปได้อิหยังบัดนี้ บัดนี้ เจ้าไปแจก เจ้าเอาพระไตรปิฎกหม่องหั้นหม่องหั้น ไปแจกวัดนั้นวัดนั้นวัดนั้น เจ้าก็ไปหาตำหนิติเตือนภิกษุสามเณรน้อย อันนั้นเฮ็ดบ่ถูกเด้อ อันนี้บ่ถูกเด้อ อันนี้จั่งซั้นเด้อ อันนี้จั่งซี้เด้อ เจ้าคิดว่ามันเป็นบุญอยู่บ่ บ่ซั้นข้อยสิบอกเจ้าว่าบ่ได้บุญว่ะ ยังไป หนึ่ง ยังเป็นเจ้าของหนังสือ สอง ตัวเองก็บ่ได้รู้ลึกซึ้งคำสอนในหนังสือนั่นเลย เนี่ย มันต่างกันเด้บัดนี้ ที่เฮาเฮ็ดนี่เฮารู้ลึกซึ้งในความหมาย เฮารู้แจ้งแทงตลอดในภาคภาษาเนี่ย รู้จักว่า นิรุตติ รู้จักฮอดกำเนิดต้นของภาษาอีก ปฏิภาณะนี่ก็แก้ไขเหตุการณ์ในคนถามอีก เพราะว่าหยัง ก็เฮาอ่านและศึกษาเข้ามาแล้ว แล้วก็มารู้ด้วยกับปฏิบัติก็ร่วมใส่กันพร้อม รู้จักบ่ล่ะ นั่นแหละ เฮาเฮ็ด บ่แม่นเฮาเฮ็ดแบบ เฮ็ดตามเขาเด้ เฮ็ดตามเขาว่า อยากมีปัญญาให้ธรรมทานเด้อ แม่นบ่ ธรรมทาน ดีเว้ย กูมีเงิน กูเอาหนังสือ กูสิซื้อเอาหนังสือนี่ ชุดละ 18,000 18,000 เพิ่นเฮ็ดน่ะ 20 ชุด หนังสือธรรมะ ไปแจก แล้วก็ไปตำหนิติเตือนวัดนั่นจั่งซั้นจั่งซี้ บ่รู้จักหยังจั่งซี้ โตมึงหั่นบ่รู้จักวะ เฮาสัตย์ตรงๆ เด้ แล้วแต่แม่มึงสิเฒ่าบ่เฒ่าเด้ ภาษาอันบ่ทันจักเกิดเนาะ มึงหั่นบ่รู้จักโลดแล้ว มันสูนขึ้นว่าซั่น นี่แนะได้บุญว่ะ มึงบ่ได้บริสุทธิ์ ยังว่าเด้ซั่น นั่นแหละ ตำหนิผู้นั้น ตำหนิผู้นี้อยู่ แล้วตัวเองก็บ่ได้รู้ซึ้งในอักขระภาษา แม่นบ่ล่ะ นั่นแหละ บ่ได้ลึกซึ้งในอักขระภาษาเด้นั่นน่ะ เขาว่า คือประวัติพระสารีบุตรนี่ ส่วนมากก็คือเฮ็ดธรรมทานมากที่สุด แม่นบ่ซั่น เลยเป็นผู้เลิศโดยปัญญา เพิ่นเข้าใจว่าเพิ่นสิเลิศโดยปัญญา ลักษณะคือพระสารีบุตรที่เพิ่นบ่ได้ศึกษาอิหยังในหั้นเลย เฮาถามคืนว่าอ่านจักเล่มแล้วบ่ บ่ อ่านเฮ็ดหยัง ผมเป็นเจ้าของ เจ้าของแม่มึงบ่แนวนั้น สิได้บุญมาจากทางใดเนี่ย สิได้ปัญญามาทางใด ภาษาแขกจั่งซี้ซื่อๆ ดอก คำว่าธรรมทานนี่มันต้องออกจากจิตใจที่บริสุทธิ์ ตัวเองก็รู้ลึกซึ้งในอักขระภาษา เข้าใจความหมาย รู้แจ้งแทงตลอดเป็นอย่างดี มีความเห็นถูกต้องตรงเป็นสัมมาทิฏฐิ แล้วก็อยากให้ผู้อื่นนี่ฮู้แบบนี้เด้ เป็นจั่งซี้เด้ มันจั่งสิเป็นไปได้ มันจั่งเอิ้นว่าธรรมทาน บ่แม่นเอาหนังสือไปแจก แล้วก็ไปหาว่าผู้นั้นว่าผู้นี้ เป็นหยังคือว่าผมได้บุญบ่นะ เอ้า มันบอกว่ามันซื้อพระไตรปิฎกเบิด 20 ล้าน สร้างวัดอื่นๆ อีกจักสิเท่าใด มันบอก เดี๋ยวมาถามนำกูเฮ็ดหยัง บุญมันแปลว่าความดับเย็น ไม่กังวลไม่เร่าร้อนไหม แสดงว่ามันยังกังวลยังเร่าร้อนอยู่ ความจริงอีกอย่างหนึ่งคืออยากอวด เข้าใจบ่ล่ะ อยากอวด อยากอวดว่าเข้าใจว่านั่นเพิ่นมีบุญหลายเหลือเกิน ก็ดีแล้วล่ะ ไปเกิดนำบุญหลายๆ โลด กูบ่มีบุญ กูบ่เอาอีกแล้ว เข้าใจบ่ล่ะ จั่งซั้น นั่นแหละจั่งว่า แต่ละคน แต่ละคน อานิสงส์ของการสาธยายคำสอนของพระพุทธเจ้า นี่แหละ แล้วเฮาก็รู้แจ้งใน เฮารู้ความหมาย เฮารู้ความหมาย เฮาเข้าใจ เฮาลึกซึ้ง เฮาเห็นต้องตามความเป็นจริง เข้าใจบ่ล่ะ เห็นตามความเป็นจริงที่เพิ่นสอนมานี่ โอ้ย แม่นความเพิ่นเบิด ลึกซึ้งเข้ามาในเจ้าของ จนว่ามันสะอึกสะอื้นได้เนี่ย มันธรรมดาเด้ อ่านหนังสือไปนำ ไห้ไปนำ ฮู้จักบ่ล่ะ มันลึกซึ้ง จั่งซั้นตั๊ว แล้วมันก็อยากให้ผู้อื่นเห็นนำเด้ตั๊ว จั่งสิเป็นธรรมทานได้ อันมันสิให้ผู้อื่นเห็นหยัง เอาไปอ้างหมู่ซ้ำ สร้างวัดมา 20 วัด หมดไปน่าจะ 100 ล้านอยู่นะ ซั้น มึงจะมาอ้างกูแม่มึงหยัง เนาะ มึงคือบ่มาอยู่เอาเองซั้น สร้างแล้วเนาะ จั่งซั้นแหล้ว อันไหนจั่งว่า อานิสงส์ของบทสวดแต่ละอันแต่ละอันมีทั้งนั้นเด้อ คำว่าพุทโธนี่ครับ ผู้ใดตายด้วยพุทโธ พุทโธ พุทโธนั่นนะ บ่ตกนรกจักคน บ่ไปเป็นเปรต บ่เป็นเดรัจฉาน บ่สู่อบายภูมิ เข้าใจบ่ล่ะ บ่มีทาง นั่นแหละ กล่าวเลย แต่ละคน แต่ละคนนั่นน่ะ เว้าไปโลด พุทโธนั่นน่ะ แล้วก็หลายๆ อย่างที่ ในอานิสงส์ที่เพิ่นบอกไว้ อย่างเช่นอัน บทมหาธารณปริตรจั่งซี้ เทวดามักๆ เห็นบ่ล่ะ อานิสงส์อันนั้นคือการกล่าวคุณสาธยาย เห็นบ่ กล่าวสาธยายเด่น คุณงามความดีของพระผู้มีพระภาคเจ้าเด่น อานิสงส์ 36 กัป เข้าใจบ่ล่ะ หมายถึงเกิดเวียนว่ายอยู่ในเฉพาะที่เป็นกษัตริย์ของเมืองต่างๆ ถึง 36 กัป คำว่ากษัตริย์นี่ บางกัปก็มีพระพุทธเจ้ามั่งแม่นบ่ บ่ได้เกิดจักรพรรดิส่วนมากสิบ่มีพุทธเจ้าเด้ จักรพรรดิ มีมั่งบ่มีมั่ง คือว่าจั่งซั้น มีก็มี บ่มีก็มีนะ บางกัปก็บ่มีจั่งซี้นะ มีอยู่ นั่นแหละ แต่ว่ามันเป็นตะวะ มันเป็นตะสวดบ่ล่ะบาดนี้ มันเป็นตะน้อมเข้าไป จึงบอกเฮาแปลไว้เบิดแล้วในหนังสือนั่นก็ดี เพราะว่าอยากให้รู้แจ้งแทงตลอด ในความหมายของคำสวด เฮาแปลไว้เบิดทุกอันเลยในหั่น แต่อานิสงส์ว่าเฮาบ่ลงซื่อมันยาว บาดนี้สิให้ลงอยู่ ในหนังสือสุดต่อไปสิให้ลงอานิสงส์ อานิสงส์แห่งการสาธยายธรรมอาการวัตตสูตร ความเป็นมาหรือความตรัสรู้ของพระพุทธเจ้าทุกพระองค์แบบนั้นแหละ มันเลยมีอานิสงส์ยาวไกล คนสวดบ่ได้ก็ซ่าง ขอให้ตั้งใจฟังเขาสวดเถอะ ผู้ใดที่บ่มีโอกาสมาจั่งซี้ พวกเจ้าก็ตั้งใจฟังในโทรศัพท์ตั๊ว เขาบ่ได้ออกโทรศัพท์ คือออกโทรศัพท์เอาก็ได้ตั๊ว เอาก็แม่นอีหลีตั๊วเนาะ ออกโทรศัพท์ เอาก็ยุคนี้เว้ย แต่จั่งซั้นตั๊ว ตั้งใจเอาเด้อ อ่านเบิ่งแหน่เด้อความหมาย บรรลุธรรมก็ได้เด้นั่นน่ะ ตอนที่พระพุทธองค์แสดงอาการวัตตสูตร บรรลุธรรม บรรลุธรรม เป็นพระอรหันต์นั่นน่ะ เท่านั้น 10,000 องค์ เป็นอนาคาเท่านี้ 10,000 องค์ เป็นโสดาเนี่ย นับประมาณไม่ได้ เรียกว่าธรรมดาเด้ นับประมาณไม่ได้ เห็นบ่ เป็นผู้เข้าถึงพระรัตนตรัยนี่ ยิ่งประมาณไม่ได้ ธรรมดาบ่ นั่นแหละ มันเฮาสิบรรลุผลอยู่ในหั่น อ่านเบิ่งดีๆ ไปหยัง ธรรมจักรเฮาก็แปลจน เอาจนเบิดเลย สุดฮอดอนาคามี อนาคามีแบบนี้ แบบนี้ แบบนี้ จะอุปหัจจะปรินิพพายีอนาคามีนี่แหละ อุทังคโตโสอนาคามี เนี่ย จั่งซี้แล้ว นั่นแหละ เฮาแปลไปจนเบิดเลย เห็นบ่ เป็นตาเอาคือหยังน่ะ จักหน่อยก็มาขอหนังสือกูอีกละบาดนี้ มันบ่มี มันเบิดแล้ว ก็ฟังแล้วว่าหยัง ชาลิเต มหาชาลิเต ปุเก มหาปุเก สัมปเต มหาสัมปเต ภูตัง กัมมหิตมังคลัง คำว่าแม้นต้นไม้ที่ตายแล้วเนี่ย ก็สามารถฟื้นคืนชีพได้ ด้วยอานุภาพแห่งมหาธารณปริตร แต่ว่าต้องบริสุทธิ์จริงๆ เด้ เข้าใจเด้อ พวกนี้ใส่สัจจะอีหยังนี่เป็นจริงเด้ มีอานุภาพแรงดุจดังพระอาทิตย์ขึ้นได้เจ็ดดวง แม้พระอาทิตย์ขึ้นได้เจ็ดดวง ก็ไม่อาจสามารถเผา จากบ่ บุคคลผู้นั้นได้ ผู้ที่เข้าถึงธารณปริตร ไปแปลเบิ่งกันทั่วเนาะ ผู้ใดอยากรวยก็สวด ทุทุลา อุทุลา มัทุลา ตันทุลา ปุพพาลากนาลานะ จุเลนะ โสกัง กริสติ ตัว ไปท่องเอาเด้อ ในหั่นแหละ ท่องเอา เฮาท่องบ่ได้ดอก มันก็ว่าจังซี่ซื่อๆ อะไรจากถุงย่ามเล็ก ถุงย่ามใหญ่ ไม่ขาดมือ จักว่าล่ะ เพิ่นก็ว่าเงินแล้ว เพิ่นก็ว่าถุงย่ามเอาตัวเนาะ คนตะกี้ใส่ถุงย่าม ถุงเที่ยวเด้ รู้จักถุงเที่ยวบ่แล้ว พวกคนภาคกลางภาคใต้ รู้จักถุงเที่ยวบ่ รู้จักบ่ รู้จักกะซ่าง นั่นแหละ มหาธารณปริตรสามารถรู้ความคิดร้ายของบุคคลผู้อื่นได้ พวกเจ้าบ่แม่นสวดว่าสิไปรู้ความคิดร้ายผู้อื่นดอก แต่เฮาสวดด้วยความเคารพนอบน้อม รู้จักบ่ ทั้งเคารพ ทั้งนอบน้อม ทั้งบริสุทธิ์ใจในการสวด ระลึกนึกถึงคุณพระพุทธเจ้า พระธรรม พระสงฆ์ ระลึกนึกถึงคุณคักๆ พุ้นเด้ ด้วยความบริสุทธิ์ใจ ผู้ใดสิมาร้าย เฮาก็ฮู้ได้เด้ ฮู้จักบ่ ทั้งๆ ที่บ่ได้อยากรู้ แต่ว่ามันรู้ได้ จักบ่ล่ะ ว่าซั่นสิว่าบ่ มาร้ายกูก็เอาบุญให้ มาดีกูก็เอาบุญให้ ก็จังซั่นตั๊ว ก็เฮาจังซี่ล่ะ แปลเบิ่งเด้อ แต่ละอัน แต่ละอันนั่นน่ะ นั่นน่ะ ว่าซั่นสิบอกอันหมู่ภิกษุสงฆ์ในกันบอก หนังสือเจ้าของก็บ่อ่าน มีแต่จินตนาการอยากเป็นแต่อรหันต์ แต่ว่าบ่อยากเป็นดอกอรหันต์ อยากหูทิพย์ อยากตาทิพย์ จังซั่นแหล้ว อยากมีตาฤทธิ์ตาเดชนะ เอาไปหาสแต็กหยังก็ซ่างซั่น เอาไปเผาเจ้าของบ่ นั่นแหละ อ่านแต่ละอันแต่ละอันเบิ่ง ที่เพิ่นแสดงพระปริตรแต่ละอันแต่ละอัน บรรลุธรรมหลายตลอด อเสวนาจะพาลานังนี่ สนทนาธรรมตามกาลเป็นมงคลอันสูงสุดจังซี่ เทวดาเพิ่นได้มาถามมัน ธรรมะอันนี้ จักบ่ล่ะ ตี 4 แสงสว่างจ้ามา เทวดาทั้งสี่นั่นน่ะ พวกเฒ่าตาระทะ เฒ่ากุเวน เฒ่าหมู่นี้แหละ มาถาม พระอินทร์เป็นผู้บอก เห็นบ่ล่ะ ว่าสิ่งใดเป็นมงคลอันสูงสุด ตอนนี้มนุษย์ใน 12 ปีนี่ทะเลาะกันมาตลอดเลย เถียงกันว่าภูเขามั่ง เถียงกันว่าต้นไม้มั่ง เถียงกันว่าสัตว์มั่งนะ ว่าเป็นมงคลจังซั่น อันนั้นอันนี้เป็นมงคลมั่ง พระอินทร์ก็ตอบบ่ได้ติเนาะ พระพุทธเจ้าเกิดขึ้นแล้วตั๊ว พวกเจ้าคือบ่ไปถามเพิ่นนั่นได้ซั่น ก็ไปถามแล้ว ตอนนั้นเทวดามาถาม เทวดากับของเขาเป็นทิพย์อยู่แล้ว พุทธเจ้าแสดงมงคลนี่ เทวดาบรรลุธรรมบักหลายเด้ จักว่าล่ะ ตอนนี้มีภิกษุมาคุยกันในธรรมสภา ล้างบาตร ล้างบาตรแล้วก็นั่งคุยกัน เข้าใจว่าล่ะ ล้างบาตรแล้วนั่งคุยกัน พุทธเจ้าเพิ่นก็หูดี พวกเธอ พวกเธอคุยกันเรื่องหยัง น่าอัศจรรย์จริงหนอ เมื่อคืนนี่ยาม 4 ประมาณตี 4 กว่าๆ พระเจ้าข้า แสงอิหยังมาหาพุทธเจ้า สว่าง สว่างไสวทั่วเชตวันแท้ อ๋อ นี่เห็นบ่ล่ะ เพิ่นก็แสดงอเสวนานี่แหละ ให้ผู้พระนั่นฟัง พระกำลังเข้ามาฟังได้บัดนี้ เข้าใจบ่ล่ะ พระกำลังเข้ามาฟังแหละ พระนั่นก็บรรลุธรรมบักหลายคือกันเด้บัดนี้ จังซั่นแล้ว จากผู้นี้บรรลุนั่น บรรลุอนาคามั่ง โสดามั่ง สกิทาคามั่ง อรหันต์มั่ง ก็ได้ธรรมตัวนี้กระจายออกไปนะ ก็เลยว่าบรรลุธรรมประมาณบ่ได้เด้นี่ก็เลย ในบทอเสวนานี่ นั่นแหละ มีแต่การกระทำล้วนๆ เด้บัดนี้ สนทนาธรรมรวมกันเป็นมงคลอันสูงสุด เห็นบ่ บูชาบุคคลผู้ควรบูชามั่ง เห็นบ่ อเสวนาจะพาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ปฏิรูปเทสวาโสจะ ปุพเพจะกตปุญญตา นี่นะ นี่แหละ ไปแปลเอา มันหลายโพด ไปแปลเอาเด้อ แปลไว้ให้เบิดแล้ว ยังก็ดีนะ ไปแปลเอาโลด หลาย เฮาสิแปลแต่ว่า พุทธัสสะโลกธัมเมหิ จิตตัง ยัสสะ นะ กัมปติ อโสกัง วิริยัง เขมัง เอตัมมังคลมุตตมัง นั่นแหละ จิตที่ถูกโลกธรรมกระทบแล้วจะไม่หวั่นไหว นี่เห็นบ่ มงคลที่ 37 เด้นี่ เป็นอรหันต์เลยเด้นะ ไม่หวั่นไหว แปลว่า นิพพานัสสะ สัจฉิกิริยา เอตัมมังคลมุตตมัง นี่ เข้าถึงนิพพานได้เลยบัดนี้ เห็นบ่ล่ะ นี่อันที่ 38 มงคล 38 เว้ย ลัดเอามันหลายยาว อานิสงส์ธรรมเด้นี่ นี่คือธรรมะ นี่ธรรมะเด้บัดนี้ และผู้ใดคิดพิจารณาคล้อยตามไปได้ สามารถบรรลุได้เบิดนั่นแหละ แล้วคนส่วนมากมันจะคิดเอา มันบ่เฮ็ดเอา จั่งซั้น นี่ล่ะอานิสงส์การสาธยายธรรมคำสอนของพระพุทธเจ้า สืบอนุสนธิต่อคำสอนพระผู้มีพระภาคเจ้า เฮ็ดให้อายุพุทธศาสนายาวนานขึ้นอย่างหนึ่ง เห็นบ่ล่ะนี่ ก็ส่งคำสอนนี่ได้ล่ะมา จักยาวนานขึ้น จั่งซั้น นี่ล่ะธรรมทานมันจึงมีอานิสงส์มาก เพราะว่าหยัง เพราะว่ามันออกจากความบริสุทธิ์ใจของเฮาเด้ บ่แม่นว่ากูอยากเป็นคือเขา กูไปหาซื้อหนังสือมาแจกกันนะ กูจั่งสิมีปัญญา พู้น ทั้งแจกเขา ทั้งด่ามันนำ โอ้ย อีห่านบ่ดีเนาะ เอ้า ก็มีเนาะ จั่งซั้นแหล้ว คือเขามาถามนั่นแหละ พากันอ่านได้แล้วล่ะ เอามาให้แล้ว มื้อนี้มันเว้า เนาะ เว้ากูเบิ่งแม่กูถืดแมงโลดเด้ กูจนบวชแล้ว จนว่าจั่งซี้พุ้นล่ะ กูฮู้จักเบิดล่ะในหั่นนั่นแหละ จั่งซั้นพุ้นแหล้ว มึงฮู้จักอยู่บ่ อ่านจักเล่มอยู่บ่ บ่ ซั่น อ่านเฮ็ดหยังเป็นเจ้าของ ซั่น โอ้ย บักปึก ถ้าบ่เว้าจั่งซี้ มันก็บ่สะเทือน จักบ่ล่ะ มันก็บ่รู้ตัวเองมันเด้ว่า มันกำลังหลงบุญ เมาบุญ จักบ่ล่ะ มันเมา มันหลงเด้นั่นน่ะ ที่มันไปทานจั่งซั้น มันบ่ได้เป็นบุญเด้นั่นน่ะ จักบ่ล่ะ บุญคือหยัง บุญคือความสงบ สงบไม่เร่าร้อนไม่กังวลเด้ แล้วเอิ้นบุญคือความสงบเย็น จั่งซั้นแหล้ว เฮาด่ามันสูนซ้ำ มันว่ามันรวย มันว่ามันสร้างวัดหลายว่าซั่น แม่นบ่ล่ะ มันสิสร้างก็สร้างตั๊ว สาสร้างวัตถุซื่อๆ แหมเนาะ เฮาสร้างคน เฮาสร้างใจพี้เด้ กูสร้างคนได้หลายกว่ามึงอีก นั่นแหละ หรือว่าสถานีเป็นสถานที่ฝึกตน ฝึกคนให้เป็นพระ เห็นบ่ล่ะ ซั่นตั๊ว อันนี้ไปแจกหนังสือซื่อๆ แถมซ้ำไปอ่าน พากันอ่านแหน่เด้อ เอามาให้แล้ว ว่านะ จักอ่านบ่อ่านแล้ว เขาก็โกนหัวห่มผ้าเหลืองบ่แฮงแล้วเนาะ ก็จั่งซั้นตั๊ว ผู้ใดมันสิรู้แจ้งกว่ากันเดี๋ยวนี้ ไปทางใดก็ไปหาอ้างแต่เขา ยิ่งประเภท อัน บางวัดนั่นน่ะ มัน พวกอันประจบประแจงฆราวาสนี่ โอ้ย ทั้งย้านหลาย อยู่นี่มีกูถีบเบิดแล้ว กูสอนเด้ กูบวชนำพระพุทธเจ้า กูรู้ธรรมนำพระพุทธเจ้า กูเห็นความจริงนำพระพุทธเจ้าเด้ มึงจะเอาเงินซื้อบ่ได้ดอก เข้าใจบ่ล่ะ เป็นจั่งซั้นตั๊ว เนาะ ตัดสิน แต่ละอันแต่ละอย่างมีอานิสงส์มหาศาล เบิดทุกบทสวด แม้คำกล่าวนั้นจะไม่ใช่คำของพระศาสดา ฟังไว้ แม้คำกล่าวนั้นจะไม่ใช่คำของพระศาสดา ก็มีอานิสงส์มาก อย่างเช่นพระอานนท์บอกว่า พระผู้มีพระภาคเจ้านี่ไม่มีผู้ใดเสมอเหมือน กล่าวธรรมคำใดนี่ ย่อมงามในเบื้องต้น งามในท่ามกลาง งามในที่สุด เห็นบ่นี่ ผู้ใดเว้า พุทธเจ้าคือบอกว่ามีอานิสงส์ขนาดนั้น แม่นบ่ล่ะ ก็จั่งซั้นตั๊ว บ่หาแต่ว่าคำพระพุทธเจ้าดอก นั่นแหละ บัดนี้ มีภิกษุองค์หนึ่ง ได้ยินแต่ข่าวว่าพระพุทธเจ้าเกิดขึ้นแล้ว แต่บ่เคยเห็นหน้าพุทธเจ้าจักเทื่อ แล้วก็ถามเขาว่า พระพุทธเจ้าแต่งตัวแบบใด บอกใส่ผ้าเหลือง ผ้าย้อมฝาดเด้อ ผ้ากาสาวพัสตร์แบบนี้แบบนี้สีเด้อ เกิดความศรัทธา เห็นบ่ล่ะ นอบน้อมเข้าไป ไปปลูกฝ้าย ไปตำฝ้าย ไปเฮ็ดเอาเอง ผู้ชายเด้นี่ เฮ็ดเอาเองโดยตนเองเลย แล้วก็เอาผ้าฝ้ายไปย้อมเป็นสีกาสาวพัสตร์ แล้วก็เอาวางไว้เทิงตอ ก็กล่าวคำนะโมเตปุริสาชัญญะ นะโมเตปุริสาชัญญะ กล่าวอยู่จั่งซั้นตลอด จิตเพิ่นตั้งมั่นติ เกิดสมาธิ เห็นบ่ล่ะ เกิดตั้งมั่นแล้วบัดนี้ สมาธินั่น พุทธเจ้ารู้โดยพญาณ จักว่า พุทธเจ้ารู้โดยพญาณ ก็แสดงพุทธนิมิต แสดงธรรม บรรลุอรหันต์เสยนั่น นั่นล่ะ จั่งซั้นแล้ว แต่ผ้าเหลืองนี่ เคยเขาเจ้า คำบริกรรม นะโมเตปุริสาชัญญะ นะโมเตปุริสาชัญญะ อันนี้กล่าวคำหลังดอก อันที่ว่านะโมเต เอาใหม่ เว้าใหม่ เว้าผิดก็เว้าใหม่ได้ตั๊ว นะโมเมปุริสาชัญญะ เมแปลว่าเจ้าของ เตแปลว่าคนส่วนมาก เตแปลว่ามาก แปลว่าเยอะ สองคนขึ้นไป อันนี้คือเขาเว้านำเพิ่นซื่อๆดอก ทีแรกเพิ่นเว้านะโมเมปุริสาชัญญะ ขอพระมหาบุรุษเจ้าผู้มีชัยชนะจงเป็นที่พึ่งแห่งข้าด้วยเถิด ความหมายมันนั่นน่ะ ว่าอยู่จั่งซั้น เริ่มจิตตั้งมั่นแล้ว ทีแรกคิดนึกจินตนาการว่ารูปร่างหน้าตาเพิ่นเป็นแบบนั้นแบบนี้ เอาไปเอามามันเฮ็ดดูเข้าดูเข้า เห็นบ่ สั่งสมเป็นคำบริกรรม นะโมเมปุริสาชัญญะ นะโมเมปุริสาชัญญะ เนี่ย ว่าไป ว่าไป จิตมันตั้งมั่น ตั้งมั่น ตั้งมั่น เข้าสู่อุปจารสมาธิ เห็นพุทธเจ้าฟับเข้าไปในหั่น เพิ่นเห็น เพิ่นรู้โดยพญาณว่าจิตตั้งมั่นดีแล้ว สมควรแล้วสิได้รองรับพระสัทธรรมของพระองค์ได้ เพิ่นก็ไปสอนในนิมิตนั่นแหละ เข้าใจว่าล่ะ มันไปสอนในนิมิตเด้ อันนั้น ก็เลยบรรลุ บรรลุแล้วก็เหาะมานำเพิ่นเด้ล่ะ ก็มาบวชอยู่วัดพี้เด้ล่ะ มาบวชอยู่นำพระพุทธเจ้าพี้เด้ เพราะว่าเพิ่นมีอุปนิสัยบวช ถ้าฆราวาสบรรลุแล้วตาย รู้จักบ่ล่ะ ตายมื้อนั้นนะ บ่ได้อีก 7 มื้อดอก ตายมื้อนั้นแหละ นั่นแหละ ถ้าผู้ใดอยากได้หลักฐานไปอ่านเอาในพระไตรปิฎก อ่านเอาในหนังสือนั่นเด้อ นั่นแหละ ตาย บัดนี้ ข้อถ้าอันบรรลุธรรมแล้ว บวชแล้ว พุทธเจ้าได้บอก ดินแดนของเธอห่างไกล ขอให้เธอจงกลับไปเผยแผ่ธรรมะในสถานที่ที่เธอมานั่นแหละ เห็นบ่ล่ะ ก็เลยสอนเขาว่า ให้พวกท่านทั้งหลาย ถือเอาพระมหาบุรุษนี่เป็นผู้มีชัยชนะอันยิ่งใหญ่แล้ว เป็นที่พึ่งเถิด พวกนั้นเลยว่า นะโมเต นะโมเตปุริสาชัญญะ คนมันหลาย เข้าใจบ่ล่ะ เลยเอิ้นว่าเต ตอนแรกเขาเว้าผิดซื่อๆดอก เว้าผู้เดียวเพิ่นว่าเม หมายถึงตัวเอง ข้าพเจ้า เนี่ย ขอถึงพระมหาบุรุษเจ้า ผู้มีชัยชนะ ความหมายมันนั่นนะ บัดนี้พวกข้า พวกปวงข้าทั้งหลายเด้ นะโมเต บัดนี้ ปุริสาชัญญะนี่ นั่นแหละ ตัวนั้นเลยเอิ้นว่าจั่งซั้น นั่นแหละคืออานิสงส์ของการระลึกนึกถึงพระพุทธเจ้า เข้าใจบ่ล่ะ เป็นอานิสงส์การระลึก เห็นบ่ คำเว้านี่ก็บ่แม่นคำเว้าพระพุทธเจ้า แม่นบ่ซั้น นะโมเม นะโมเต มื้อนี้ก็เลย ตั้งแต่นะโมตัสสะกับพุทธเจ้าก็บ่ได้เว้าเด้ล่ะ คือพากันเว้าอยู่ซั้น อันพวกว่าบ่เอาตามคำพุทธเจ้า แต่ว่าพุทธเจ้าบ่เว้า กูบ่เว้าไง สูนะโมตัสสะเฮ็ดหยังซั้นเนาะ ก็ผู้ใดก็เอาโลดไปหยัง ขัดหาพ่อหาแม่มึงบ่ นิสัยกูไปทางนั้นแล้วเด้ อยากด่าแต่คนเด้ ภาษาคนเนาะ ด่าหมามันบ่รู้เรื่อง ด่าคนมันรู้เรื่องอยู่เด้ เห็นบ่ซั้น แต่ด่าพระเฮาบ่ด่า คน ภาษาคน แปลว่าวุ่นวาย นั่นแหละ อยากให้ทุกคนนั่นเปลี่ยนความเห็นใหม่นะ เปลี่ยนความเห็นใหม่ สิ่งใดที่ตัวเองยังไม่ฝึกหัด ยังไม่ศึกษา ยังไม่รู้แจ้ง อย่าเชื่อ จากการได้ยินได้ฟัง จักว่าล่ะ อย่าเชื่อ เพราะบุคคลผู้นั้นเป็นบุคคลผู้สมควรเชื่อ อย่าเชื่อ เพราะกระทำสืบต่อกันมา อย่าเชื่อ เพราะประเพณี เห็นบ่ล่ะ อย่าเชื่อ เพราะบุคคลผู้นั้นเป็นครูอาจารย์ของเรา เข้าใจบ่ล่ะ คำสุดท้าย คำที่ 10 อย่าเชื่อแม้ว่าเราตถาคตว่าเป็นครูของเธอ นี่มันเป็นตาอัศจรรย์บ่ซั้น แม่นบ่ล่ะ ผู้อื่นมึงเด้อ แต่บ่เชื่อกูว่าซั่น เฮ้ย ยังเป็นหมานำกันอยู่ก็ยังสิกูเชื่อเนาะ ต้องเบิ่งโลด มึงสิตกนรกก็บ่เชื่อกูว่ะ พระพุทธเจ้าเฮาว่า อย่าเชื่อแม้ว่าเราตถาคตว่าเป็นครูของเธอนี่ พวกเธอจงฝึกหัดศึกษาด้วยตนเองเถิด จงรู้แจ้งแทงตลอดด้วยปัญญาและความเพียรแห่งตน แล้วค่อยตัดสิน พุ้นน่ะ บ่แม่นให้เพิ่นตัดสินเด้ แล้วค่อยตัดสินเอาเอง ต้องรู้ด้วยปัญญาแห่งตนนั่นแหละ ขนาดนั้นเด้ พระพุทธเจ้าเฮา นั่นแหละ ก็เลยว่าอันใดที่มันเฮ็ดให้ตัวเองพ้นทุกข์ได้ เอาเถอะ เพราะธรรมะนี่คือความจริง ความจริงของสิ่งทั้งปวง คำสอนใครก็ช่าง ถ้าเข้าถึงความจริงของสิ่งทั้งปวง คำสอนนั้นย่อมเหมือนกัน เพราะบ่มีผู้ใดเป็นเจ้าของ บ่มีผู้ใดเป็นเจ้าของสิ่งใดเลย ธรรมะนี่ก็บ่มีผู้ใดเป็นเจ้าของ แม้พระพุทธเจ้าเองที่เพิ่นรู้ก่อนเห็นก่อนตรัสรู้ก่อน ก็นำเอาความจริงนั่นแหละ ออกมาแสดง ผู้ใดกล่าวคำจริงก็สมควรถือเอาได้ ปฏิบัติเอาได้ ทำตามได้ เพื่อทำให้ตัวเองหลุดพ้นได้ ก็นั่นแหละคือความจริง อยากว่าล่ะ เป็นจั่งซั้น นั่นแหละพุทธเจ้าเพิ่นจึงเคารพธรรมสูงสุด เคารพธรรม คือเคารพความจริง ธรรมะสัจจะเด้ เป็นบริสุทธิ์เด้ คำว่าสัจจะนี่คือความบริสุทธิ์ เคารพความจริงโดยบริสุทธิ์เด้ บ่แม่นสัจจะแบบปากคนเว้าเด้ เข้าใจบ่เดี๋ยวนี้ เสียสัจจะมึงนี่ บ่แม่นแบบส่ำนั้นหนึ่งเด้ นี่แหละที่เพิ่น ผู้ใดรักษาสัจจะได้ ผู้นั้นถึงธรรม คือรักษาความจริงนี่เด้ บ่แม่นรักษาคำปากคำเว้าส่ำนั้นหนึ่งเด้ อันนั้นมันแยกย่อยออกไป ที่คนอยากเอาชนะกัน คนอยากทวงบุญคุณกันหนึ่ง คนอยากทวงหนี้กันซื่อๆเด้ แต่ว่าล่ะ แม่นบ่ เอ้า คนมันมีสัจจะ อย่าเชื่อมันเด้อ มันจักชนะ อย่าไปฟังมัน กูซัง มันตั๋วกู นี่ มันจั่งเป็นตั๋วกูเด้ สัจจะลักษณะ สัจจะปาก อันนี้มันคนละเรื่องกันเด้ครับ คำว่าสัจจะ นั่นแหละ พวกเฮาจั่ง เฮามันผิวเผินนั่นนะ บ่ผิวเผินซ้ำดอก บ่แม่นสะเก็ด บ่แม่นหยังซ้ำโดยซ้ำไปที่ว่ามานี่ คำว่าสัจจะนี่คือจริงอันนี้ ธรรมะนี่ ธรรมะสัจจะนี่แหม จักสิเว้าจั่งใดวะ จั่งสิเข้าใจ ศูนย์ใส่ตาสินก่อนล่ะ ด่าซุมื้อซุมื้อ ลาวหังบ่ศูนย์จักเทื่อ มีแต่เฮาศูนย์ ลาวมีแต่หัวหั่นนะ แต่ลาวบ่จักหยัง ถามนั่น ฮะ ฮะ เด้อ วากใส่กับหัวเด้บาดนี้ แน่ โอ้ย เฮาเลยศูนย์ ซั่น นั่นแหละ แต่ว่าการสวดมนต์สาธยาย แม้นคำคำนั้นจะไม่คำกล่าวของพระผู้มีพระภาคเจ้าก็ช่างเด้อ แม้นหมู่สาวกแต่งใหม่ก็ซ่าง ล้วนแล้วแต่แต่งด้วยความเคารพนอบน้อม แต่งด้วยความเคารพนับถือ ตันนะโมตัสสะภะคะวะโตนี่ ก็บอกที่มาแล้วตั๋ว ว่าไผเป็นผู้กล่าวขึ้น แม่นบ่ คือว่านำอยู่ซั่น นั่นแหล้ว เขากล่าวด้วยความเคารพนอบน้อม เขากล่าวด้วยสัจจะ เข้าใจบ่ล่ะ กล่าวที่เป็นสัจจะ กล่าวด้วยบริสุทธิ์ออกจากใจของเขา มันนอบน้อมออกจากใจของเขาคักๆเด้นะ มันบ่แม่นคำเว้าพระพุทธเจ้าเด้ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนั่นน่ะ มันบ่แม่นเด้นะ นะโมผู้หนึ่งเว้า ตัสสะอีกผู้หนึ่งเว้า ภะคะวะโตอีกผู้หนึ่งเว้า นะโมตัสสะภะคะวะโตอะระหะโตอีกพวกหนึ่งเว้า สัมมาสัมพุทธัสสะอีกพวกหนึ่งเว้า เห็นบ่ล่ะ พระอินทร์ พระพรหม แล้วก็เทวทูตทั้งสี่ เทวดาประจำทิศทั้งสี่นั่นแหละ พวกท้าวธตรัฐ ท้าวกุเวนนั่นน่ะ กุมภัณฑ์หมู่นั่นแหละ แล้วก็อิหยังละ ลืมละ จักซื่อแม่งได้ละ ลืมละ พวกห่านี่ ทั้งสี่แล้ว นั่นแหละ คือพากันว่าอยู่ซั่น เฮาบ่ได้เว้าแต่ปากเด้ พุทธังสรณังคัจฉามินี่ เฮาเว้าด้วยความน้อมเข้าไปอีหลีเด้ บริสุทธิ์ เข้าใจคำว่าบริสุทธิ์บ่เดี๋ยวนี้ บ่ได้เว้า เขาพาว่า ก็เลยว่านำเขา ว่าโดยประเพณี บ่ได้ว่าจั่งซั้นเด้ แม้การกราบไหว้ของเฮาก็บ่ได้กราบไหว้ว่าเขาพาเฮ็ดเด้ เฮาเฮ็ดด้วยความบริสุทธิ์ใจของเฮาคักๆ กระแสเสียงเปล่งเสียงออกไปนี่ธรรมดาบ่ นั่นแหละ วัดใด สถานที่ใดมีการสวดมนต์ วัดนั้น สถานที่นั้นย่อมเป็นมงคล แล้วก็มีพวกกายทิพย์ทั้งหลายเข้าไปห้อมล้อม เพราะว่าหยัง เขาไปฟังธรรมของพระพุทธเจ้า เข้าใจบ่ล่ะ ที่เกอเอ่ยออกจากปากเฮานี่แหละ ยิ่งผู้ใดกล่าวด้วยความบริสุทธิ์ใจจริงๆ ตั้งใจ รู้จักว่าบริสุทธิ์ใจ ตั้งใจด้วยสัจจะ บริสุทธิ์ใจด้วยธรรมะ นอบน้อมอีหลีนั่นน่ะ กระแสออกของผู้นั้นล่ะยิ่งกว้าง จักบ่ล่ะ กว้าง บ่มีประมาณเลยอันนั้น คือเฮาก่อนทุกครั้งที่เฮาว่าเนี่ย ขอกระแสเสียงธรรมเนี่ย หาที่สุดที่ประมาณไม่ได้ เฮาบ่ได้เว้าโดยปาก ลักษณะว่าให้มันเด่นมันดีอิหยังเด้ เฮาเว้าโดยใจของเฮา ด้วยความบริสุทธิ์อีหลีนี่นา เฮาเว้าด้วยความบริสุทธิ์ เว้าด้วยความจริง บริสุทธิ์ใจ ตั้งใจพร้อม ทั้งตั้งใจ ทั้งจริงใจ ทั้งบริสุทธิ์ใจนี่แหม มันก็แผ่ออกไปตัวบัดนี้ มันออกจากตัวความจริงใจนี่เด้ พวกเจ้ารู้จักบ่ มันบ่ได้ออกจากปากที่เว้าไป เอ้ย อย่างใดสิแรก ปากว่าอย่างหนึ่ง ใจคิดอย่างหนึ่งเด้ จิตเฮาตั้งมั่นเข้าไปในบทสวดพี้เด้ เฮาบ่เบิ่งซ้ำดอกหนังสือ เบิ่งซ้ำมันผิด บ่เบิ่งมันจั่งบ่ผิด นี่แหละ นี่แหละ จิตมันตั้งมั่น ตั้งมั่นไปในนี่ กระแสเสียงนี่ ออกตามอักขระภาษาออก โดยความบริสุทธิ์ใจมันก็แผ่ไปตัวบัดนี้ ความบริสุทธิ์ตัวนี้เด้ มันเป็นสว่างออกไป ไปหาหม่องประมาณบ่ได้ คือหลวงปู่มั่นเพิ่นเว้า ออกเสียงเต็มที่ มันออกจากความจริงใจเด้ ความหมายเพิ่นนั่นน่ะ รู้จักบ่ล่ะ หาประมาณไม่ได้แม่นบ่ล่ะ ออกเสียงธรรมดาเนี่ย แสนโกฏิจักรวาลมั่งแม่นบ่ล่ะ ออกเสียงนิดหน่อย เห็นบ่ หมื่นมั่งแม่นบ่ล่ะ ไปจั่งซั้นแล้ว เอามาอธิบายขยายความออก ออกด้วยความบริสุทธิ์ใจแหม มันหาประมาณบ่ได้เด้ นี่แหละ แม้แต่สัตว์นรกก็ได้รับความสุขเย็นในขณะนั้น บ่แม่นว่าไผสิสวดด้วยปาก ด้วยประเพณี หรือด้วยเพียงแค่ข้อวัตร แต่ว่าบ่ถึงความบริสุทธิ์ใจ มันก็บ่ไปเด้ รู้จักบ่ล่ะ เพราะว่าพวกนั้นเขารับจากความบริสุทธิ์ใจ จั่งซั้น สถานที่นั้นจึงมีหมู่เทวดา และสถานที่นั้นๆ จึงมีคนมาทำบุญนำหลาย รู้จักบ่ล่ะ พากันทำวัดแหน่พวกนั้นก็เลย พากันเฮ็ดเอาแหน่ มีข้อวัตรปฏิบัติด้วยความจริงใจ เต็มใจ บริสุทธิ์ใจแหน่ จะมีแต่ถ้าอิจฉาเขาหลาย ผู้ใดก็เฮ็ดเอาได้ตั๊ว แนวจั่งซี้เนาะ ที่เขาเจ้าเฮ็ดนั่นน่ะ คือหลวงตามา เพิ่นบ่ได้สวดหลายเด้น่ะ นะโมพุทธายะ พระพุทธไตรรัตนญาณ สีสหัสสุธัมมา เห็นบ่ เพิ่นก็สวดส่ำนั่นแหละ ล้วนแล้วจะเป็นกล่าวคำเคารพนอบน้อม พระพุทธ พระธรรม พระสงฆ์ ยกเชิดชูบูชา ด้วยความจริงใจ โตมันจริงใจ โตมันบริสุทธิ์ใจไปเลยล่ะ มันผู้ใดสิแต่งบ่แต่งก็ซ่างตัวนั้น พี้โตมันบริสุทธิ์ มันก็ออกไปแบบนั้น เห็นบ่ เขาเจ้าเฮ็ดหยังก็สำเร็จ มันมีผู้ซอยหลาย เห็นจักว่าล่ะ หลวงปู่ดู่เป็นผู้แต่ง แม่นบ่ล่ะ เนี่ย มีลาภสักการะสีวลี เห็นบ่ล่ะ มันบ่แม่นนำพระสีวลีมาเสกให้ดอก มันอยู่ในความบริสุทธิ์ใจพี้ หมู่สัมภเวสีหรือหลายๆ อย่างที่เขามาใกล้แล้ว เขาซุ่ม เขาเย็น เขาได้รับบุญอันเกิดจากความสงบเย็นภายในใจของเขา จักว่าล่ะ เขาได้รับตัวนี้แล้ว เขาก็มีกำลังมากขึ้น บางตนก็ไปเป็นเทวดา มันก็กลับคืนมาซอยกันตั๊ว จักว่าล่ะ จั่งซั้นแล้ว ผู้ใดว่ามันบ่มีอานิสงส์มาก สาธยายธรรม บ้านเฮาว่าสวดมนต์ บทกำกับใจ มนะแปลว่าใจ บทกำกับใจ นี่เห็นบ่ เพิ่นเลยบอกให้ตั้งใจ มนะก็แปลว่าใจนั่นแหละ นั่นแหละ ให้ตั้งใจเฮ็ดเด้อ ให้ออกจากใจ ความหมายเลยเอิ้นว่าสวดมนต์ ภาษาไทยเฮาว่ามนต์ มนต์ก็คือก้อนหินกลมๆ รู้จักบ่ล่ะ แต่ภาษาบาลีแปลว่าใจ รู้จักบ่ล่ะ แปลว่าออกจากจิตใจของเฮาเอง มนะแปลว่าใจ มานะ รู้จักบ่ล่ะ มานะมานีน่ะ ปิติชูใจนั่นน่ะ ก็เรียนว่าสมชายมึง มานีก็แปลว่าใจผู้หญิง มานะก็แปลว่าใจผู้ชาย เป็นบุคคลผู้มีความมุ่งมั่น มึงว่ากูเว้าเล่นเถอะ ปิติแปลว่าหยัง เอา ความอิ่มเอิบใจ เห็นบ่ล่ะ ชูใจแปลว่าหยังนี่ ยกชูจิตให้สูงขึ้นเด้ กูบ่ได้เว้าเล่นเด้ แต่ละคำเว้านี่ มึงเรียนได้บ่ มานีมีตา มันก็ต้องมีหูพร้อม วันหูมันบ่กินเนาะ แต่สิเรียนได้ว่านี่ เจ้าเรียนอีหยังซั่น ได้เรียนอยู่บ่เบิดแล้ว บัดนั้นพญาพิเภกวัสสานี่ เคยได้เรียนอยู่บ่ จั่งซั้นแหละ เข้าใจบ่ยายลม ตั้งใจ เวลาสวดมนต์น่ะ มันมีอานิสงส์มากเด้ ผู้ใดออกจากความบริสุทธิ์ใจ เทวดาหังมาหาผู้นั้นหลาย จักว่าล่ะ ผีสางนางไม้เทวดาเต็มตึงอยู่ เพราะว่ามันบริสุทธิ์ใจ บ่แม่นสวดด้วยปาก บ่แม่นสวดด้วยจำได้ บ่แม่นสวดด้วยประเพณี เข้าใจบ่ล่ะ บ่แม่นด้วยสวดตามๆ กันมาเด้ ที่เฮาออกนี่ เอาออกจากความบริสุทธิ์ใจที่เฮาสวดด้วยสัจจะ เรียกว่าความจริง จริงใจ ตั้งใจ และบริสุทธิ์ใจเด้ ตัวนี้เด้ล่ะ เพราะฉะนั้นสิว่ามาโลดกู 18 ล้านโกฏิ ยังว่าอยู่ซั่น เขาบ่ได้นั่งเฝ้าดอก มันสิมีอีกบักหนึ่ง มันสิจอบ ถ้าจับว่า ถ้าเกิดเป็นเทวดาแล้วไปนั่งเฝ้ามนุษย์ขี้เหม็น กูไม่เป็นดีกว่า มันว่าเนาะ เขาบ่เฝ้าดอก โคตรแม่มึง กูต้องดักมันไว้ก่อน เขาก็อยู่ของเขาพู้น อยู่วิมานพู้น 160 กิโลพู้น เป็นอย่างต่ำ พวกสวรรค์ชั้นดาวดึงส์ พวกเทพอากาศกันนะ เป็นจั่งซั่น เขาบ่มาใกล้ดอก แต่ว่าถ้ามีอันตรายใดเขาสิเข้ามา เขาจั่งเข้ามา มาก็มาตอนเฮาใจบริสุทธิ์นั่นแหละ เข้าใจบ่ล่ะ มันก็นั่งเฝ้าอยู่หั่นน่ะ ยังไปขี้ไปถ่ายมันก็เหม็นคือมึงว่านั่นแหละ แต่มึงคิดผิดซะแล้ว เพราะว่ามึงบ่เคยเห็น อยากว่าล่ะ มึงบ่เคยเห็นก็เว้าจั่งซั่น เว้าเดาไปจั่งซั่นแหละ เขาก็อยู่แต่เขาพู้น แต่สิมีอันตรายอันนั้นนี่เกิดขึ้น เขาก็มีล่ะ มันมีดอกแนวสะกิดน่ะ หรือแปลงเป็นอันใดอันหนึ่งเฮ็ดให้เฮาสนเท่ห์ หยุดกึก เพื่อสิหยุด จักบ่ล่ะ เพื่อสิให้อันตรายนั้นผ่านซะก่อนจั่งซี้นะ นั่นแหละ พวกบ่เคยเห็นก็เว้าว่าตามตาบอดน่ะว่า ตาบอดกับตาบอด สอนกัน บอดแม่งเบิดนั่นแหละ จักบ่ล่ะ จั่งซั่นตั๊ว สวดโลด บทใดก็แล้วแต่ ขอให้จิตตั้งมั่นเถอะ ลมหายใจหังบ่มีบทสวดตั๊ว แม่นบ่ หังบ่มีคำกล่าวตั๊ว คือว่าอานิสงส์แห่งอานาปานสติอยู่ซั่น แม่นบ่ล่ะ ถกเถียงกันอีหยังก็จั่งซั่นนั่นแหล้ว ว่า ถึงมื้อนี้สิเว้าเรื่องอันนี้แหละ ให้ทุกคนเข้าใจ บทสวดแต่ละบท แต่ละบท แต่ละบท มีคุณค่าลึกซึ้งในความหมาย สามารถบรรลุธรรมได้ทั้งเบิดเด้ เฮาบ่ฮู้ต้นมันซื่อๆ เฮาบ่ฮู้ต้นเหตุ เฮาบ่ฮู้สาเหตุมันซื่อๆ แต่สิเว้ามาทั้งเบิดนี่ แต่ละเรื่อง แต่ละเรื่องนี่ยาวๆ เด้ วัตตกปริตร คาถานกขุม ก็ใส่สัจจะ ใส่ความจริงของเพิ่นนี่เด้ล่ะ รอดได้ก็รอดด้วยความจริง เพิ่นให้เฮานั่นฮู้จักความจริง คืออัตถิโลเก สีลัง กุณัง สัจจัง โสเจยะ นั่นน่ะ คุณคือศีลสัจจะอันยิ่งใหญ่ เห็นบ่นี่ เพิ่นใส่สัจจะเด้ เพิ่นทุกสิ่งทุกอย่างต้องเว้าออกจากความจริง จากความบริสุทธิ์ใจจริงๆ นกขุม สมัยนั้นเพิ่นเกิดเป็นนกขุม เพิ่นให้ฝึก เป็นหยัง ภิกษุเริ่ม มันมีสาเหตุอันการเกิด เรื่องราวต่างๆ ก็เพิ่นสิเว้าเรื่องสัจจะอันนี้ วัตตกปริตรอันนี้ ภิกษุกำลังอัน กล่าวตู่ใส่ร้ายกันโดยถ้อยคำบ่จริงมั่ง กำลังโอ้อวด ม่านยามั่ง เห็นบ่ล่ะ บัดนี้เพิ่นก็เลยเข้าไปถามภิกษุทั้งหลาย พวกเธอคุยกันเรื่องอะไรเหรอ กำลังสิทะเลาะกัน เข้าใจบ่ล่ะ ผู้นี้ก็อวดว่าจั่งซี้ ผู้นี้ก็อวดว่าจั่งซี้ ล้วนแล้วแต่เป็นคำโม้ คำขี้โม้ คำขี้คุย คำโกหก คำหลอกลวง อยากเอาชนะกัน พุทธเจ้าก็เลยเว้าอดีตนิทานของพระองค์เองนั่นแหละให้ฟัง เมื่อครั้งที่เราเสวยชาติเป็นโพธิสัตว์ ชาตินั้นเสวยชาติเป็นนกขุม นกขุมใหญ่เท่าดุมเกวียน อันนี้วันหนึ่ง เกิดไฟไหม้ป่ามา หากะแตกออกจากไข่นั่นแหละ ออกจากไข่ได้มื้อหนึ่งพอดี ไฟไหม้ป่าบึมบัม พ่อแม่นั่นบินหนีไปหากินแล้ว ไฟไหม้บึ้มบึ้มมา ขาก็ยืนขึ้นบ่ทันได้แข็ง สุดได้ซ้ำไป สั่นดึกๆๆๆอยู่ เหลียวเบิ่งไกลๆนี่ ก็เลยใส่สัจจะ บอกว่าไฟเจ้าเอ๋ยนี่ ข้าพเจ้านั้นเป็นผู้กลัวตายอยู่ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ แต่บินไม่ได้ ขาก็มีอยู่ แต่เดินยังไม่แข็งแรง เห็นบอก มารดาบิดาก็มีอยู่ แต่ออกไปหากินแล้ว ขึ้นชื่อว่าความตาย ข้าพเจ้าก็กลัวอยู่เนี่ย ขอไฟนั้นจงดับลงเถิด นี่เป็นอานุภาพความจริงใจบริสุทธิ์ใจของคำว่าสัจจะ จักบ่ล่ะ ไฟนั้นแม้นบ่มีชีวิตชีวาก็ดับพึบลงใน 16 กลีบ สมัยนั้นสิเป็นวามั้ง เมตรมั้ง สมัยนั้นสิเป็นเมตร 16 เมตร คำว่ากลีบในสมัยนั้นคือเมตร 16 กลีบ บัดนี้หมู่ภิกษุกำลังโอ้อวดโพนทะนากันอันนั้นอันนี้อยู่เดี๋ยวนี้ก็ลึกซึ้งในตัวนี้ เห็นบ่ ก็เลยพากันบรรลุโสดาสกิทาคาฮอดอรหันต์ เพราะว่ารู้ซึ้งถึงความจริง ความจริงที่เจ้าของกำลังโอ้อวดนี่ จักว่าล่ะ บ่เป็นสัจจะ บ่เป็นความจริง แน่ หมู่ทั้งหลายก็ละบรรลุธรรมนี่ ทุกอย่างมันมีเหตุ ทั้งเบิดแหละที่เพิ่นแสดง นั่นแหละ จั่งว่าหลายๆ อย่างที่พวกเฮาบ่รู้ต้นมัน นี่ขนาดนี้ก็ยังเว้าหน่อยๆ หนึ่งเด้นี่ เว้าเรื่องวัตตกปริตรนั่นน่ะ คาถานกขุ่มเพิ่นว่า คาถาแปลว่าบทคำสอนเด้อ บ่ได้เป็นเพียงขลังเด้ คาถาความหมายของเฮาบ่ได้สวดอิ่มลุกคุกคุยแล้วแต่ขลังเด้ จะขลังก็เอาซุมมาใส่ไว้ก็ขลังนั่นตัว เนาะ สมชาย มันคือเลี้ยงไก่ตีวะ เลี้ยงไก่ตีกูก็เฮ็ดเด้ กูก็ตีไก่คือกันเด้ ถ้าสิธรรมดาบ่ มีเบิดนั่นแหละ แล้วว่าให้ทุกคนนั่นน่ะ สวดมนต์ ตั้งใจ จริงใจ บริสุทธิ์ใจในการสวด กระแสเสียงคำสอนของพระพุทธเจ้า ดังเข้าไปถึงมารดาบิดาที่มีมาแล้วในอดีตชาติหาประมาณไม่ได้ เพิ่นก็ได้รับความซุ่มเย็นตัว สมมุติว่าเพิ่นอยู่ในนรก แต่ก็ได้รับความซุ่มเย็นอันเกิดจากเฮานี่ได้ไป ของพวกนี้บ่ได้แม่นทั่วไปปานใดเด้ อันอาศัยญาตินี่เด้ มารดาบิดาก่อน ญาติสายโลหิต ปู่ย่าตายายนี่ค่อยๆ แผ่ออกไปแบบนี้ พวกน้องนุ่งจั่งภายหลังไปเรื่อยๆ แล้วก็บุคคลผู้เคยกระทำกรรมร่วมกันอีกเด้ จากหนักไปหาเบาเรื่อยๆ เด้ นี่แหละอานิสงส์ของการสวดมนต์ ผู้ใดว่ามันหน่อย มันได้ตรงใด ได้ตรงความบริสุทธิ์ใจที่เฮาตั้งใจลงไป เข้าใจบ่ล่ะ จั่งซั้น เขาก็ได้รับเรื่อยๆ เรื่อยๆ พ้นก็มีเด้อ ผู้ใดว่ามันหน่อยล่ะบาดนี้ แต่อานิสงส์ของตัวเองนั่นน่ะ สัตว์บางชนิด อาศัยกระแสเสียงแห่งความบริสุทธิ์ใจที่เราตั้งใจ แล้วได้ปัญญา สามารถบรรลุธรรมได้ ใจบ่ล่ะ เราได้ปัญญา นี่กระแสเสียงธรรมได้ปัญญา ได้การบรรลุธรรมได้ เป็นอาหารของเขาอย่างหนึ่ง ใจบ่ล่ะ สัตว์บางชนิด อาศัยแค่ความสงบเย็น แล้วพ้นจากความเป็นเปรตก็ได้ สัตว์บางชนิดอาศัยการอุทิศผลแห่งการทาน แล้วพ้นจากความเป็นเปรตได้ เห็นบ่ล่ะ ก็ขึ้นพุ้นได้ จั่งซั้นตั๊ว มันคือหยังนี่เด้ ว่าธรรมดาเด้ อานุภาพของพุทธธรรมสงฆ์ ให้ทุกคนว่าพากันตั้งใจ จ่ออยู่ในคำสวดนั่นแหละ ถ้าดูความหมายได้เป็นอย่างดี ฮั่งดีคักบาดนี้ เฮาสิเกิดความลึกซึ้ง เกิดความบริสุทธิ์ใจในความเคารพนอบน้อมเด้บาดนี้ น้อมออกอีหลี ออกจากความบริสุทธิ์ใจจริงๆ เด้ แต่ละมื้อ แต่ละมื้อนี่ มื้อใดมันอันขี้กระเทอะมาคาคอ นี่กูจะปาดคอถิ่มซะบ่ ว่าเด้ มันกะม่วน มันออกจากไส มันออกจากความบริสุทธิ์ใจเฮาพี้เด้ มันบ่ได้ออกนำปากเด้ จักว่าล่ะ ช่วงใดเฮาบ่ได้สวดเว้นวรรค มันก็ออกจากใจเฮาอยู่เด้ อันคำนั้นมันต่อกันอยู่คือเก่าเด้ล่ะ นั่นแหละ แล้วก็บ่ต้องย้านดอก ว่าเฮาสิสวดผิดแล้วเป็นบาป บ่เป็นเด้อ บ่ได้เป็น เพราะว่าความบริสุทธิ์ใจต่างหาก คืออันอิหยังอันพวกไปบิณฑบาตทางใดเขาคือว่าคือได้ลาภหลายแท้นะ ใส่คาถาใดใส่ตั๊ว ใส่เฮาก็เลยเนาะ นะโมพุทธายะ บักห่ามันจำบ่ได้ มันไปค่อยมันเป็นสะดุดหินทางใดบุ นะโมพุทธาเยอะ นะโมพุทธาเยอะ มันว่าไปนำทาง เสือกได้หลายอีหลีบักห่านั่น เอ้า ก็มันบริสุทธิ์ใจ เข้าใจบ่ จิตมันตั้งมั่น มันเป็นความบริสุทธิ์ใจเด้น่ะ นี่สัจจะความจริงของมัน มันบ่ได้ว่ามันสวดผิดเด้ นะโมพุทธาเยอะ นะโมพุทธาเยอะ โอ้ ได้หลายอีหลีอาจารย์มันว่า มึงไปทางใดมึงก็ได้เด้ บอกมัน บ่ใส่ใดมึงก็ดูบาตรมึงมีหยังล่ะ อุ้ย บ่มีฮอดผู้ใดใส่ หลวงพ่อสวดคาถาใด เว้ย ก็มีละเว้ยล่ะ มันบ่ได้อีหลีเด้ เบิ่งกูดิ เปลี่ยนบาตรให้มึงใหม่แหน่ มันเฮ็ดนี่ให้มันแหน่ บาดมึงท่องคาถานี่เด้อว่า ว่าจั่งใดก็ นะโมพุทธายะ มันลืมติ มื้อใหม่มันมาสวนพอดีเต็มบาตร ทั้งถือหุงหิ้วมาพร้อม มึงสวดคาถาใดเหรอ นะโมพุทธาเยอะ คืออาจารย์ว่าซั่น เห็นบ่ มึงได้เยอะแยะว่าบาดครับ เพิ่นว่า คาถาเยอะอีหลี ก็มันจริงใจเด้ ก็นะโมพุทธาเยอะแล้ว มันก็สิสวดเท่าเดียวดีตั๊ว ก็ความจริงใจเด้ มันออกพี้ มันบ่ได้เกี่ยวกับคำเด้ บัดนี้ นี่แหละ จั่งซั้น นี่บอกอานิสงส์การเฮาสาธยายธรรม บ้านเฮาว่าสวดมนต์ ล้วนแล้วแต่เป็นการสืบต่อคำสอนนี่ คำสอนของพุทธเจ้าเด้ ที่พวกเฮาว่า บัดนี้แม้นว่าพระสาวกอรรถกถาจารย์ที่แต่งในภายหลังก็ซ่าง ล้วนแล้วแต่สวด มันเป็นความบริสุทธิ์ใจที่พระอรรถกถาจารย์เพิ่นแสดงออกมานี่ เป็นความบริสุทธิ์ใจของเขาเจ้าเลย เป็นสัจจะ เป็นความจริงของเขาเจ้าที่เขาเจ้าออกมาเคารพนอบน้อม แม้นว่าพาหุงมหาการุณิโกมีก็ซ่างเลย เขาเจ้าสวดด้วยความจริงใจเลย ออกว่าเพิ่นนั่น พระพุทธเจ้าทรงชนะมารทั้งหลายเหล่านี้ด้วยวิธีใด ก็เอามาเป็นความเป็นสัจจะ เห็นบ่ เอเตนะ นี่เห็นบ่ เอเตนะสัจจวัจเจนะโหตุเม ชะมังคลัง นี่เห็นบ่ล่ะ นี่ออกมาจากความจริงใจของเขาเจ้า เฮาก็เลยเอานำมาสวด มันสิผิดไผ เอาเถอะนา ทุกคนคันสิเห็นผลดอก คือจั่งเฮาสวดอยู่ซุมื้อซุมื้อนี่แหละ เห็นบ่ล่ะ เฮ็ดหยังก็สำเร็จ เทวดาเขาได้บุญนำ ย่อมไปสะกิดญาติๆ ต่างๆ โอ้ นี่ดีๆ เด้นี่ ทุกครั้งที่เพิ่นสวดมนต์ เฮาได้รับกระแสความรู้ก็ได้ นี่ ธรรมะ สัจจะ ความจริง คำสอนพุทธเจ้า เป็นแนวทางแห่งความหลุดพ้น เห็นบ่ เขาก็ได้ ความเย็นอันออกจากจิตใจผู้ตั้งใจสวด เขาก็ได้ เห็นบ่ อาหารก็ได้ แสงสว่างก็ได้ หมายถึงปัญญา แสงสว่างทางปัญญาก็ได้ อาหาร สัตว์บางชนิดก็อาศัยอาหาร ความสงบอันเกิดจากจิตของผู้ทรงฌานหมู่นั่นแหละ เขาก็สะกิดกันมาตั๊ว เห็นบ่ล่ะ เขาอยากให้ผู้นั้นได้บุญ ผู้นี้ได้บุญ ให้ผู้นี้มาทำในหน้า ผู้นี้ได้แล้ว มันก็อุทิศไปจั่งซั้นจั่งซี้แหม ก็เป็นจั่งซี้เด้ มีความหมาย จึงบอกว่าทุกคนตั้งใจ บริสุทธิ์ใจในการกระทำ เฮาบ่ได้สวดแค่ว่าสืบต่อกันมาเป็นธรรมดา เฮาบ่ได้สวด แม้กระทั่งการไหว้ เฮาก็บ่ได้ไหว้แบบว่าด้วยประเพณีพาเฮ็ดมาเด้ จักบ่ล่ะ เฮาไหว้ด้วยความบริสุทธิ์ใจ ว่าซั่นสิว่า ไหว้พระก็บ่ทันเป็นเนาะ ฟักลาบ แม่นบ่ล่ะ อันนั้นคนมาเฮ็ดจั่งซั้น โอ้ย จั่งมาเฮ็ดแม่มึงหยังกัน ก็ยังว่าอยู่ มึงฟักลาบบ่วะ เนาะ มันก็อีหลีนั่นแหละ ด่าอีหลีเด้อันนี้ บ่ได้ด่าอีเหล่นเด้ จั่งซั้นเด้อ มึงเฮ็ดแม่งหยังโลดแหล้ว หาลางคนนั่น ยังซุบซิบซุบซิบซุบซิบกันอยู่นี่ก็วากใส่โลดเด้ ถ้าบ่ได้เห็นคุณค่า ก็หนีออกไปอย่ามา แม่นบ่ล่ะ เปิดเสียงโทรศัพท์จั่งซี้ก็ด่าจริงๆ นี่แหล้ว ด่าโดยสัจจะ ด่าด้วยความบริสุทธิ์ จักบ่ล่ะ ถ้าบ่เห็นคุณค่าอย่ามาเถาะ เพราะว่ามาเฮ็ดจั่งซี้ในวัด ในสถานที่แบบนี้ มันบาป จั่งว่าจั่งซั้น ถ้าสูไปเฮ็ดอยู่บ้าน สูก็สร้างของสูดอก ในสถานที่จั่งซั้น นั่นน่ะ บ่ซั่นสิว่าบ่ ให้ทำด้วยความบริสุทธิ์ใจ ทุกคน แม้นสวดมนต์สาธยายธรรมคำสอนพระเจ้า แม้นเฮาบ่พ้นในชาตินี้ และอีกอย่างหนึ่ง ถ้าแม้นเฮาบ่พ้นในชาตินี้ เฮาก็ถึงพุทธธรรมสงฆ์ได้ แม้นบาปกรรมบางอย่างมีอยู่ก็ซ่าง แต่ว่าจิตใจของเฮาผูกอยู่ไส ผูกเฉพาะพุทธธรรมสงฆ์ได้ มันก็พ้นแล้วจากอบาย บาดนี้มีโอกาสบรรลุข้างบน อย่างเช่น สุปฏิทิเทพบุตร สุปฏิทิเทพบุตรที่พวกเฮาสวด อัตถิอุณหิสสวิชโย ธัมโม โลเก อนุตตโร สัพพสัตตานัง หิตา ยะ ตัง ตวัง กัณหันติ เทวเต ปริวัชเช นั่นแหละ อันนั้น ที่แรกเลยชีวิตเพิ่น 16 ปีนั่น เป็นคนปล้นจี้ฆ่าลักคนกินเด้นั่น สุปฏิทิเทพบุตรอันนั้น ต่อมามาได้เมีย ก็ลักสู่เมียกินคือเก่าล่ะ โจรสันดาน จักว่า โจรโดยสันดาน บาดนี้มันเฒ่า ไปบ่ได้ 60 กว่าปีแล้วบาด เลยเข้าวัดอยู่ใน 3 ปีนี่ ฟังธรรมบ่อยๆ ฟังธรรมให้มาก แล้วนึกใคร่ครวญและพิจารณาตาม เกิดความหิริโอตตัปปะ ย้าน เห็นบ่นี่ ย้านบาปกรรมที่ตัวเองเคยทำมา นี่อานิสงส์การฟังธรรม เห็นบ่ ย้านบาปกรรมที่ทำมา เกิดความสำนึกได้ เลยมาตั้งใจรักษาศีลอยู่ใน 3 ปีนั่นแหละ แต่ว่ามาแต่วันพระดอกว่า มาแต่วันพระ บาดจิตสุดท้าย ก็นึกถึงอัน พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ ตาย แล้วไปเกิดอยู่ดาวดึงส์ จักบ่ ตอนนั้นพระพุทธเจ้าขึ้นไปแสดงธรรมโปรดพระพุทธมารดา แสดงอยู่ดาวดึงส์ แต่ว่าแม่เพิ่นอยู่ดุสิตพุ้นดอกเด้อ เดี๋ยวสิเถียงอีก แม่เพิ่นอยู่ดุสิต แต่ว่าถ้าสิเปรียบเทียบว่าดาวดึงส์เป็นเมืองหลวงของสวรรค์ มันศูนย์รวม หรือมาฟังธรรมอยู่หั่น แต่ว่านี่อันสุปฏิฏฐะเทพบุตรนี่สิเบิดอายุภายใน 7 มื้อ 7 วันมนุษย์มันคราวเดียวหนึ่งเด้ 7 วันมนุษย์เขานั่นน่ะ จักบ่ล่ะ เทพบุตรอีกผู้หนึ่งสิเป็นหมู่กันเสี่ยวกัน เคยรักษาศีลนำกัน ไปเห็นแล้ว โอ้ อีกจักนาทีหนึ่ง อีกจักอันนาทีหนึ่งสิเบิดอายุลงนรกแน่ เห็นบ่ล่ะ อาสนะเหี่ยว ผิวเศร้าหมอง เหงื่อแลกๆ ออก แล้วก็เครื่องประดับประดาเศร้าหมองนั่นแหละ เกิดความร่ำร้อนกระวนกระวาย เห็นบ่ เลยว่า บอกว่าเพื่อนเอ๋ยนั่น เห็นบ่ ตอนนี้พระศาสดานั่นแสดงธรรมอยู่หั่น ไปขอความอนุเคราะห์จากพระองค์ไป นั่นล่ะ พุทธเจ้าก็แสดงธรรมบรรลุโสดาบันเฉยไหม จั่งซั่นแล้ว ก็ยังว่า โอ้ เอาเปรียบแท้นะ เพิ่นเป็นอันอริยะแล้ว เลยบ่ด่า จักบ่ล่ะ เพิ่นเป็นพระแล้วเลยบ่ด่า ตอนบ่เป็นพระสิด่าอยู่นะ บักห่านี่สิว่าอยู่ ตอนบ่เป็นพระเด้ แต่ว่าเป็นโสดาบันก็เฮาเอิ้นพระ นอกนั้นเฮาเอิ้นแค่ภิกษุสงฆ์ธรรมดาหนึ่งเด้ สมมุติ นั่นแหละ บาปกรรมที่เฮ็ดไว้มันต้องลงบักหลายเด้ ลงนรกเลยเด้ เทวดาผู้นี้ตกลงนรกไปเลยนะ แต่ว่านี่พุทธเจ้าแสดงธรรมให้ฟัง นี่เห็นบ่ อานิสงส์การฟังธรรม เปลี่ยนใจใหม่ได้ เห็นบ่ เปลี่ยนแค่ความเห็นนี่นิดหน่อย เรียกว่าบรรลุโสดาว่าซั่น บ่โสดาดอก ไปเลยล่ะ อันนั้นกูบ่ลงมาก็แล้วกันนา เพราะว่าหยัง สุตมยปัญญา ตอนที่เพิ่นเป็นมนุษย์อยู่นั่นน่ะ เพิ่นก็ตั้งใจสวดมนต์สาธยายธรรม แล้วก็พยายามทำความรู้แจ้ง เห็นจริงตามความหมายมันเป็น แล้วก็น้อมมาใส่ตัวเอง แต่ว่ามันตรัสรู้บรรลุบ่ได้ในตอนนั้น ขนาดบาดสิตายก็พุทธังธัมมังสังฆังสรณังคัจฉามินะ ก็เลยขึ้นไปพุ้นละ พุทโธนี่ละ เอาง่ายๆ เอาพุทโธ พุทโธตายไป แล้วไปอยู่ในดาวดึงส์พุ้น นี่แหละ พระพุทธเจ้าเลยแสดงธรรมให้ฟัง เลยบรรลุโสดา จั่งซั่นแล้ว ที่เพิ่นนิยมสวดธรรมจักรอยู่แล้ว อนัตตลักขณสูตร อทิฏฐปริยายสูตรอยู่แล้ว แม่นบ่ล่ะ พุทธเจ้าแสดงในอภิธรรมเจ็ด ก็บ่แม่นว่าแต่สิแสดงแต่อภิธรรมเจ็ดอย่างเดียวดอก เพิ่นบรรลุโสดา ตอนที่แสดงให้ฟังนั่นนะ คุณคือศีลสัจจะอันยิ่งใหญ่เนี่ย เพิ่นให้ระลึกนึกถึงสิ่งแต่เฉพาะดีๆ เท่านั้น มันก็วางได้ เลยได้โสดาบันนั่นแหละ พุ่งข้างบนพุ้นตั๊ว บ่ได้อยู่ส่ำนั้นดอก นี่แหละ จั่งว่าให้ทุกคนตั้งใจ ตั้งใจ ด้วยความบริสุทธิ์ใจ ด้วยความจริงใจของเจ้าของเอง จักว่า บ่ซั่นสิฮ้ายบ่ ผู้ใดมาก็เลย เฮ็ดบ่เก่งบ้าอีหลีนี่แหล้ว ลองเบิ่งเถาะแม่ว่า บ้าไปหลายคนแล้วเด้ เฮ็ดบ่เก่งบ้าอีหลีเด้ ก็บอกเลย สวดหลาย สวดเก่ง จำดีๆ สวดบ่ได้ จำบ่ได้ก็ซ่างบ่ได้ สวดได้นิดๆ หน่อย แต่ว่าด้วยความบริสุทธิ์ใจ สู้ผู้บริสุทธิ์ใจบ่ได้เด้อ พวกอันเว้าสวดมนต์ได้หลาย สวดมนต์ได้เก่ง สวดมนต์ได้ม่วนนั่น แหละ แงกๆๆ ใส่กันนั่นน่ะ โอ้โห เลวระยำบ่จักบ่ เอาความจำนี่ไปข่มเหงผู้อื่น ไปถูกผู้บริสุทธิ์ มึงตายห่าละบาดนี้ ธรรมดาเด้ ไม่อาจสามารถบรรลุธรรมได้ ธรรมบางอย่าง หรือเป็นผู้ทรงฌานก็ช่าง ย่อมเสื่อมจากคุณธรรมที่ได้แล้วเด้ มันธรรมดาเด้ ไปถือผู้บริสุทธิ์ จักว่า แต่ภิกษุพวกเฮาจั่งว่า แต่ละคนให้ตั้งใจเฮ็ด บ่แม่นแนวเฮ็ดเล่นเด้ สิบอกให้ ก็ยังว่าเด้ พวกเจ้าเฮ็ดเล่น ก็ได้เล่นๆ ใครไม่จริงกับศาสนา ศาสนาก็ไม่จริงกับผู้นั้น เพราะผลทั้งหลายย่อมเกิดแก่เหตุ เจ้าของเฮ็ดเหตุบ่ดีเอง มันจะเอาผลมาจากไส เจ้าของบ่มีความจริงใจ บ่มีความตั้งใจ บ่มีความบริสุทธิ์ใจ มันสิเอามาจากไส แม่นบ่ล่ะ ของเฮาตั้งใจ จริงใจ นั่นแหละ จั่งว่า ถ้าบ่เอาจริงนั่น ด่าโลดแล้ว มันบ่แม่นของเล่น หลายๆ อย่าง หลายๆ บทที่ไม่มีอานิสงส์อย่างยาว แต่ว่าที่ว่าอานิสงส์หาประมาณไม่ได้ ก็แม่นอยู่ดอกอันนี้ ถ้าเว้าแล้วมันก็ประมาณได้อยู่ แต่ว่าอานิสงส์ใหญ่ อานิสงส์กว้างไกล เลยบอกว่าเป็นบทอาการวัตตสูตร เห็นบ่ล่ะ 36 3 เป็น 108 หูย 108 กัปพุ้นแหม แม่นบ่ซั่น โอ้ย บรรลุก่อนละกูบ่ไป มาอยู่ฮอดหั่นเด้ นั่นแหละ บัดนี้แม้นบุคคลผู้นั้นสาธยาย ท่องบทสาธยายไม่ได้ เพียงแค่เขานั่งตั้งใจฟังจนจบ เห็นบ่ ยังมีอานิสงส์ถึง 36 กัป ก็ ก็จั่งซั้นแหล้ว มันเป็นตาฟังคือหยังนี่เด้ อานิสงส์มัน เดี๋ยวอันหนังสือชุดต่อไปสิให้อีนิดลงอานิสงส์อยู่ แม้ธารณปริตรเนาะ 36 กัปพุ้นน่ะ ตั้งแต่เฮาอาการวัตตาสูตรนี่ก็เหลือเฟือแล้วนะเนาะ บวกธารณปริตรไปอีกดูเนาะ มันเท่าใดแล้ว 108 บวกกับ 36 เท่าใดแท็กซี่ คิดว่าท่านดับคานี่ก็เลย ปานนั้นว่าจบปริญญา โอ้ย จั่งซั้นแหล้ว มันมีมากมายกว่านั้น มีอีก ในที่เฮา บทที่เฮาสวด มีอานิสงส์เท่านั้นกัป เท่านี้กัป ยังมีอีกเด้ บ่ว่าไป เอาส่ำนี้มันก็เหลือเฟือเหลือแหล่แล้วสำหรับเฮา จักบ่ล่ะ เหลือแหล่แล้ว เอาไว้เผื่อแผ่ ไว้แต่ตกค้างให้ผู้อื่นแหน่ อานิสงส์ที่เฮาได้นี่ มันสิแผ่ไปไสฮู้บ่ บุคคลที่ได้อรหันตผลตัดขาดไปแล้วนี่ แผ่ไปให้กับเจ้ากรรมนายเวรและญาติๆ ที่เฮาพอกพูนนี่ จักบ่ล่ะ นั่นแหละ กรรมบางอย่างเป็นหยังคือว่าบ่ให้ผลกับผู้เพิ่นบรรลุธรรม คือสุปฏิฏฐเทพบุตร เขาจ่ออยู่ในเจ้ากรรมนายเวร จักบ่ล่ะ ฆ่าคน ลักของ ลักอยู่ลักกินแม่นบ่ล่ะ ตั๋วสารพัด แทนที่สิลงนรก แล้วก็ขึ้นมาใช้เศษกรรมเป็นขี้ข้าทาสบริวารของเขาที่ไปเฮ็ดใส่เขาแม่นบ่ บ่ได้ คุณธรรมตัวนี้เนี่ย เลยเป็นบุญแผ่เข้าไปให้เจ้ากรรม เลยเป็นอโหสิกรรม นั่นแหละ จึงบอกคนตั้งใจนะ แล้วก็ให้ด้วยความบริสุทธิ์ใจ ให้มีความสัจจะ ให้มีความจริง สัจจะในตัวเองเด้ สัจจะบ่แม่นคำเว้าที่มาเว้าก็เสียสัจจะ อย่าไปฟังมันเด้อ เชื่อบ่ได้ดอกบักห่า ก็อีกเรื่องหนึ่ง อันนั้นเป็นเรื่องของโลก แต่เรื่องของธรรมะคือความบริสุทธิ์ใจ ทุกบทที่เฮาสวดในของพุทธเจ้านั่นน่ะ ที่มีเอวัมเมหรือบ่มีก็ซ่างเถอะ ล้วนแล้วแต่เข้าถึงความบริสุทธิ์ได้เบิดนั่นน่ะ บรรลุธรรมนั่นแหละ ถึงเบิด นั้นบทอื่นๆ ที่เป็นอรรถกถาจารย์แสดงมาก็ซ่าง เพิ่นแสดงออกด้วยความบริสุทธิ์ใจเพิ่นเด้ เข้าใจบ่ล่ะ คือจั่งเฮา นะมัตถุพุทธานัง นะมัตถุโพธิญานี่ เฮาคลุมไปเบิดแล้วเด้ ส่วนมากเฮาบ่ค่อยสวดนะโมตัสสะภะคะวะโตเด้เนาะ แล้วกูลืมแล้วก็บ่จัก บ่ค่อยว่าหลายก็เลย ก็เว้าหัวใหญ่ยอดมันโลดไปหยัง นะมัตถุพุทธานัง นะมัตถุโพธิญาโลดไปหยัง นี่ก็ขอความเคารพนอบน้อมของข้าพเจ้านี่ จงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์ดอกแหม เคารพนอบน้อมพระโพธิญาณดอกแหม แม่นบ่ซั่น บ่หาแต่ว่าก็ได้ตั๊ว เฮาสวดมนต์บ่ค่อยว่านะโมเด้ เพราะว่าเฮาโมนะแล้ว อยากว่าอยู่ในตัวเองนี่ อยากว่า มึงอยากโมนะบ่สมชาย บริสุทธิ์ใจ อยากว่าล่ะ นะโมมันยังเป็นใจอยู่เนาะ มันยังดิ้นไปอยู่นะ แต่โมนะนี่มันบริสุทธิ์ใจ กูบ่ได้เว้าเล่นเด้ กูเว้าอีหลีเด้ เว้าไปว่ากูก็ด่ามึงอีกล่ะ จั่งซั่นตั๊ว ถึงว่าอานิสงส์การสวดมนต์สาธยายธรรม แม่นเฮาสวดได้ สวดคล่อง เข้าใจเด้อ สวดได้คล่องปาก เข้าใจบ่ล่ะ สละสลวยด้วยทำนอง แต่ว่าไม่มีความจริงใจ ไม่มีความบริสุทธิ์ใจนะ มันมีอานิสงส์เท่าใด บ่ได้มีอานิสงส์ เพราะว่าหยัง ใจเจ้าคิดไปทางใหม่เลย แต่ปากเจ้าว่า เคยเป็นว่า เอา ปากว่าไปใจทางอื่นนี่ เอา นั่นแหละ ต้องยอมรับความจริงนี่แหละ สัจจะนี่แหละ บริสุทธิ์ จักว่ายอมรับเด้ ปากว่าอยู่ แต่ว่าความคิดไปทางใหม่ เป็น แม่นบ่ซั่น มันสิได้หยังนั่นเอา ก็เลยว่ามันไม่ได้อะไรเลย ถ้าตั้งใจจริงใจ และบริสุทธิ์ใจนั่นแหละ ความสงบเกิดขึ้น เฮาต้องบังคับฮอดปีติพุ้นตั๊ว จักบ่ล่ะ เวลาเฮาสวด เกิดขึ้นสี่อย่างพร้อมกันพุ้นเนาะ จักขนลุกขนพอง จักโยก จักสั่น จักอิ่มเอิบ จักปลื้มปีติ ซุแนวโลด จั่งซั่นแหล้ว เวลาเขาได้รับส่วนอานิสงส์ตัวนี้ จากบุญจากความสงบของเฮาเองเนี่ย เขาสนองกลับเด้ เข้าใจบ่ล่ะ มันก็เคลียร์ออกแล้ว ขวดกูแม่งยังกระดอด จักบ่ล่ะ จั่งซั่นแหล้ว เหลียวเบิ่งซาบลาบอยู่เด้ มันมาด้วยความบริสุทธิ์ใจของเฮา มันบ่ได้มาด้วยว่านั่นเดียว เพราะว่ากระแสของเสียงสาธยายคำสอนพุทธเจ้า ออกจากความบริสุทธิ์ใจเด้ มันจั่งไป ถ้าบ่บริสุทธิ์ใจมันบ่ไปหาญาติพวกเจ้าเด้ เรียกว่าบวชแทนคุณพ่อแม่ เดี๋ยวเอาพ่อแม่ลงนรกนำซ้ำ บวชบ่ได้แม่นว่าสิป้องกันนรกให้พ่อแม่ได้เด้อ เข้าใจบ่ล่ะ บ่ซั่นพระโมคคัลลา พระสารีบุตรก็บ่ไปเอาพ่อแม่ขึ้นจากนรกเขาเลยเว้ย ถ้าว่าบวชป้องกันได้นั่นน่ะ มันบ่แม่น ถ้าเฮาบวชแล้ว ลึกซึ้งเห็นจริงโดยธรรม ด้วยความบริสุทธิ์ใจแล้ว เรานำบิดามารดาเข้าสู่พระรัตนตรัยได้ อันนั้นจั่งเอิ้นว่าแทนคุณ บ่ต้องบรรลุหยังก็ได้ แต่ว่าเพิ่นมีสัมมาทิฏฐิเข้ามาสู่พุทธธรรมสงฆ์ได้เท่านี้หนึ่ง จบกันแล้ว อันส่วนอันสิบรรลุบ่บรรลุ ปัญญามันเอาให้กันบ่ได้ เพิ่นต้องเฮ็ดเอาเองตั๊ว มันว่าซั่น ว่าซั่นพระโมคคัลลา พระสารีบุตรสิไปเอาพ่อแม่ลงนรกบ่ แล้วก็อันภิกษุกบิลภิกษุมื้อนี้เห็นบ่ล่ะ เป็นจั่งซั่นตั๊ว มีลูกเป็นพระสอง บ่เป็นพระดอก ผู้นั้นบ่ทันเป็นพระ แต่ลูกชายใหญ่นี่เป็นพระอรหันต์ ลูกชายน้อยนี่เป็นพหูสูต แสดงธรรมเก่ง มีบริวารสาวกหลาย มีบริวารหลาย ลาภสักการะหลาย พระพี่ชายฮู้ มาเตือนด่าซ้ำ เห็นบ่ล่ะ ยังได้จักชื่อว่าจั่งใดล่ะ ลืมแล้วนั่นก็เลย ชัมพุนี่แหละเนาะ แต่กู โอ้ยเนาะ มันก็ 30 ปีแล้วเนาะ สู หลังจาก มันก็บ่ได้ซ้ำอีก ชัมพุกาม ภิกษุชัมพุกาม ตกนรกเลยเนี่ย เดี๋ยวนี้ในนรกอยู่กับแม่ซ้ำ รู้จักบ่ล่ะ กับน้องสาวอีกผู้หนึ่ง ส่วนพระพี่ชายอยู่ จบแล้ว นิพพานแล้ว ดับแล้ว บ่กลับมาเกิดอีกแล้ว นี่นะ ถ้าว่าบวชแล้วป้องกันนรกให้พ่อแม่ได้ พากันตั๋วหยังทั่วทีปทั่วแดนหลาย เอาความจริงมาเว้าเนี่ย มันบ่เคยเห็นคือว่าล่ะวะ เฮาเว้าไปตามเฮาเห็นเด้ เข้าใจบ่ล่ะ บ่เข้าใจก็ซ่างดอก เอา สมาทาน